ހިއްމަތާ މިންނަތުން ގުރުބާންވިޔޭ، ހިތްހަށިކަމެއް ދިރުމާ ގެނުވައިދިނޭ. ހިތްވަރުން ފުރިހުރި ބައްޕާއޭ، ތި ހަނދާން ނުފިލައޭ. ދެއްވާފަ ދިޔަ ލޯބި އިހުސާސްވެޔޭ، ރޮއްވާލައޭ އެއްލޯ މަރާނުލާ. ދެއްވާފަ ދިޔަ ލޯބި އިހުސާސްވޭ، ރޮއްވާލައޭ އެއްލޯ މަރާނުލާ. ލޭގާ ތިޔޭ ހިނގާވި ބާރޭ މަގޭ. މޭގާ އަތް އަޅާލާ ތި ވަކިވީހޭ. ދޫކޮށް ފުރާނަ ނެތިގެން މި ދުނިޔެ ދެރަކޮށްލީ ހިތާމައިން. ހިދުމަތުގެ އަގު ބަދަލު ނުދެވޭނެ، ލޯ ފުރޭ ޒިކުރުން އާވުމުން. ހިދުމަތުގެ އަގު ބަދަލު ނުދެވޭނެ، ލޯ ފުރޭ ޒިކުރުން އާވުމުން. ބިންގާ މަތީ ތިޔަ ސާބިތުވަމޭ، ބައްދަލުވެ ބައްދާލުމާލުން އެދޭ. ދޫކޮށް ފުރާނަ ނެތިގެން މި ދުނިޔެ ދެރަކޮށްލީ ހިތާމައިން. ހިތްވަރުން ފުރިހުރި ބައްޕާއޭ މަގޭ. ހިތްވަރުން ފުރިހުރި ބައްޕާއޭ މަގޭ. ހިތްހެޔޮކަމާ އަޅާލުމުން ފުރާދިނޭ. ހިއްމަތާ މިންނަތުން ގުރުބާންވިޔޭ، ހިތްހަށިކަމެއް ދިރުމާ ގެނުވައިދިނޭ. ހިތްވަރުން ފުރިހުރި ބައްޕާއޭ، ތި ހަނދާން ނުފިލައޭ، ތި ހަނދާން ނުފިލައޭ. ތިޔައޭ ރަސޫލަކީ، ތިޔައޭ ނަބިއްޔަކީ، ކިޔަމަން ވެވޭ މިތާ. ތިޔައޭ އިމާމަކީ، މާތް ޙަބީބަކީ، ތިޔައޭ ރަސޫލަކީ. އަލި ސާފު އީމާނީ، ތިޔައީ އެ ޝާނަކީ. އަލި ސާފު އީމާނީ، ތިޔައީ އެ ޝާނަކީ. އިރު ހަނދުގެ ރޯޝަންވީ، ރީތި ރަން ޝުޢާޔަކީ، ހިތް އެދޭ ބަހާރަކީ، ލޯ އެދޭ އަރާމަކީ، ތިޔައޭ ރަސޫލަކީ، ތިޔައޭ ނަބިއްޔަކީ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وعلى آله وأصحابه أجمعين. އަލްވާދީ ޢުމްރާ ގުރޫޕުގެ ޝޭޚް އައްޝޭޚް އާޒިމް ޚާލިދް، މީދޫގެ މުއައްސަސާތަކުގެ އިސްވެރިން، އުއްމީދު ޖަމިއްޔާގެ އިސްވެރިން، މިރޭގެ މި އިވެންޓަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިރޭ ދަރުސްއެއް ތަޢާރަފް ކުރަން އަޅުގަނޑު މިތަނަށް އަރާ ހުރީމަ ފަހަރެއްގަ ބައެއް ބޭފުޅުންގެ ހިތްޕުޅުގަ ސުވާލު އުފެދިފަ ހުރެދާނެ ކަންނޭނގެ ކޮން ހައިސިއްޔަތަކުން ބާއޭ އަޅުގަނޑު މިތަނަށް އަރާފަ އުއްމީދު ޖަމިއްޔާއިން އިންތިޒާމް ކުރާ ދަރުސްއެއްގަ ތަޢާރަފެއް ދޭން މިތާގަ މި ހުރީ. އާދެ، ތިބޭފުޅުންނަށްވެސް އެނގިލައްވާނެ ފަދައިން އުއްމީދު ޖަމިއްޔާއިން މިރަށުގެ ބޭފުޅުންގެ ދީނީ ހޭލުންތެރިކަން އިތުރުކުރުމަށްޓަކާ ތަފާތު ގިނަ ހަރަކާތްތަކެއް އަބަދުވެސް ކުރިއަށް އެބަ ގެންދަވާ. އެގޮތުން މިރޭގެ ދަރުސްއަކީ ވެސް ހަމަ މި ސިލްސިލާގެ ދަރުސްއެއް ހަގީގަތުގަ. މިރަށުގެ ރައްޔިތުންގެ ދީނީ ހޭލުންތެރިކަން އިތުރުކުރުމަށްޓަކާ ސިލްސިލާ ގޮތެއްގަ އެބޭފުޅުން ކުރިއަށް ގެންދަވާ ހަރަކާތްތަކުގެ ތެރެއިން ކުރިއަށް ގެންދެވޭ ހަރަކާތެއް. އެހެންނަމަވެސް މިރޭ ކުޑަކޮށް ތަފާތުވެގެން މިދާ ސަބަބަކީ، އަޅުންމެން މި ހިންގާ ވިޔަފާރި އެއްކަމަށްވާ އޭ&އީ ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން މި ކުރިއަށް ގެންދިޔަ، ރަމަޟާން މަހު ކުރިއަށް މި ގެންދިޔަ ޕްރޮމޯޝަންގެ ނަސީބުވެރި ފަރާތްތައް ހޮވާ، އެ ފަރާތްތަކަށް އިނާމް ދިނުމަށް ހާއްސަ ކޮށްގެން ކުރިއަށް ގެންދެވޭ އިވެންޓަކަށް މި އިވެންޓް ވެގެން ދާތީ. އާދެ، މިގޮތަށް މިކަން އިންތިޒާމް ކޮށްދެއްވި ކަމަށްޓަކާ އަޅުގަނޑު ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މި ފުރުޞަތުގަ އުއްމީދު ޖަމިއްޔާގެ ބޭފުޅުންނަށް އަޅުގަނޑު ހަމަ އަޅުގަނޑުމެން ދަންނަވާލުމަށް މިފަދަ އިވެންޓެއް އަޅުގަނޑުމެންގެ މި ހަރަކާތް ނިންމުމުގެ ގޮތުން ރާވާލަދެއްވި ކަމަށްޓަކާ އެބޭފުޅުންނަށް ހަމަ އަޅުގަނޑުމެންގެ ކުންފުނީގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ހަމަ މިއާއެކު އަޅުގަނޑުމެންގެ ދަޢުވަތު ގަބޫލު ކުރައްވާ މި ރޭ މި އިވެންޓުގަ ބައިވެރިވެދެއްވުމަށް އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން މި އިންތިޒާމް ކުރާ ދަރުސްގަ ދަރުސް ދެއްވުމަށްޓަކާ ވަޑައިގެން ދެއްވީތީ، އަލްވާދީ ޢުމްރާ ގުރޫޕުގެ ޝޭޚް އައްޝޭޚް އާޒިމް ޚާލިދަށް އަޅުގަނޑުމެން އުއްމީދު ޖަމިއްޔާގެ ނަމުގަ އަދި އަޅުގަނޑުމެންގެ އަމިއްލަ ނަމުގަ ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު އަދާކުރަން. އާދެ، އަޅުގަނޑުމެން ފިހާރައިގެ ފަރާތުން މިރަށުގެ ރައްޔިތުންނަށް ޚާއްޞަކޮށްގެން، އަދި ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ ކަސްޓަމަރުންނަށް ޚާއްޞަކޮށްގެން މިފަދަ ހަރަކާތްތައް ކުރިއަށް ގެންދާތާ، ޕްރޮމޯޝަންތައް ކުރިއަށް ގެންދާތާ ގާތްގަނޑަކަށް 7 އަހަރު ފާއިތުވެގެން މިދިޔައީ. 2020ން ފެށިގެން އަޅުގަނޑުމެން ހަމަ މެދުކެނޑުމެއްނެތި ކޮންމެ އަހަރަކުވެސް ޕްރޮމޯޝަންގެ އެކި ކަހަލަ ހަރަކާތްތައް ކުރިއަށް އެބަ ގެންދަން. ކޮންމެ އަހަރަކުވެސް ބޮޑު ޕްރޮމޯޝަނެއް ކޮންމެސް ދުވަސްވަރެއްގަ ކުރިއަށް އެބަ ގެންދަން. ފުރަތަމަ އަޅުގަނޑުމެން ލާމަ ފިހާރައިގެ ފަރާތުން 2020 ވަނަ އަހަރު އިޔާ އެންޑް ޕްރޮމޯޝަންގެ ނަމުގަ މި ޕްރޮމޯޝަން ފަށައިގެން ދިޔައީ. އެހެންނަމަވެސް، ބައެއް ބޭފުޅުންގެ އެދިލެއްވުމާ އަދި އަޅުގަނޑުމެންގެ ކަސްޓަމަރުންގެ ވަރަށް ގިނަ ރިކުއެސްޓްތަކާ ގުޅިގެން އަޅުގަނޑުމެން ރޯދަޔަށް ޚާއްޞަކޮށްގެން މި ޕްރޮމޯޝަން ބަދަލުކޮށްގެން 2021ން ފެށިގެން އަނބަލަން ބާޒާރުގެ ނަމުގަ މި ހަރަކާތް، މި ޕްރޮމޯޝަން ކުރިއަށް ގެންދަމުން ދިޔައީ. މިހާތަނަށް އައިއިރުގަ ކޮންމެ އަހަރަކުވެސް ހަމަ މެދުކެނޑުމެއްނެތި މި ހަރަކާތް، މި ޕްރޮމޯޝަން އަޅުގަނޑުމެން ކުރިއަށް ގެންދަމުން މިދިޔައީ އަނބަލަން ބާޒާރުގެ ނަމުގަ ރޯދަމަހާ ދިމާކޮށް، ރޯދަމަހުގެ ކުރިއަށް ގާތްގަނޑަކަށް އެއްމަސް ދުވަހުގެ ކުރިން ފަށައިގެން ގޮސް ރޯދަމަސް ނިމެންދެން ގެންދާ ޕްރޮމޯޝަންއެއްގެ ގޮތުގަ. އެހެންނަމަވެސް މިފަހަރު އަޅުގަނޑުމެން މި ހިންގާ ތިން ފިހާރަ ހިމެނޭހެން މި ޕްރޮމޯޝަން ބަދަލުކޮށްލާފަ އަޅުގަނޑުމެންގެ ކުންފުނީގެ ނަމަށް މި ޕްރޮމޯޝަންގެ ނަން ބަދަލުކޮށްފަ އޭ&އީ ރޯދަ ޕްރޮމޯގެ ނަމުގަ މިއަހަރު މި ގެންދިޔައީ. މި ގެންދިޔައިރު އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑުމެންގެ ކަސްޓަމަރުންނަށް ބޭނުންތެރި، އެހެން ފަހަރުތަކަށްވުރެ މާ ބޭނުންތެރި ހަދިޔާއެއް ދިނުމުގެ ގޮތުން އަޅުގަނޑުމެން ތަންކޮޅެއް ކަސްޓަމަރުން ބޭނުންވާ ފަދަ ހަދިޔާއެއް މީގަ ހިމަނަން ވެގެން އަޅުގަނޑުމެން އުމްރާ ދަތުރެއް ހިމަނައިގެން ކުރިއަށް މިގެންދިޔައީ. މި އުމްރާ ދަތުރުގެ އިންތިޒާމްތައް ހަމަޖެއްސުމުގަ އަޅުގަނޑުމެންނަށް އަލްވާދީ އުމްރާ ގްރޫޕްގެ ފަރާތުން ހަމަޖައްސާ ދެއްވި ފުރިހަމަ އިންތިޒާމްތަކަށްޓަކާ މިދެންނެވި އަޅުގަނޑުމެންގެ މި އުމްރާ ދަތުރު ލިބޭ ފަރާތަށް ހާއްސަކޮށްގެން ހާއްސަ އިނާޔަތެއްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި އިންތިޒާމްތައް ހަމަޖައްސާދެއްވި ކަމަށްޓަކާ އަލްވާދީ އުމްރާ ގްރޫޕުގެ އެންމެހާ ބޭފުޅުންނަށް، އެންމެހާ ހިއްސާދާރުންނަށް މި ފުރުސަތުގަ އަޅުގަނޑުމެންގެ ކުންފުނީގެ ފަރާތުން ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު އަދާކުރަން. އަދި ހުރިހާ ބޭފުޅުން ވެސް އެނގިލައްވާނެ މިހާރު އަލްވާދީ އުމްރާ ގްރޫޕަކީ ތިބޭފުޅުންނަށް އާ ގްރޫޕަކަށް ނުވާނެ. ހަމަ ގައިމުވެސް ވަރަށް ފަހުން ވުޖޫދުވި، އުފެދިގެން އައި ގްރޫޕެއް. އަދި އަހަރެއްވެސް ނުވެ މިދިޔަ އަހަރު ޖޫން ހިސާބުގައި އަޅުގަނޑު ހަނދާންވަނީ މި ގްރޫޕް ހަމަ އުފެދިގެން މިއީ. އެހެންނަމަވެސް މިހާތަނަށް އައިއިރުގަ ރާއްޖޭގެ އުމްރާވެރިން ހާއްސަ ގޮތެއްގަ ވަރަށް ބޮޑަށް ބަލައިގަންނަ ގްރޫޕެއްގެ ގޮތުގަ، ވަރަށް މަގްބޫލް ގްރޫޕެއްގެ ގޮތުގަ މިހާ ހިސާބަށް އައިއިރު ހުރިހާ ބޭފުޅުން ވެސް ފާހަގަކުރަމުންދާ ގްރޫޕެއް އަލްވާދީ ގްރޫޕަކީ. އަދި ހާއްސަ ގޮތެއްގަ މިރަށުގެ ބޭފުޅުންނަށް ވަރަށް ރައްޓެހި ގްރޫޕެއްގެ ގޮތުގަ މި ގްރޫޕް ފާހަގަވެގެން މިދިޔައީ. މި ފާއިތުވެދިޔަ ދެ އުމްރާގެ ތެރޭގަ ވެސް ހަމަ ވަރަށް ރަނގަޅު ޚިދުމަތްތަކެއް ހުރިހާ ގޮތަކުން ވެސް މި ގްރޫޕްގެ ފަރާތުން އުމްރާވެރިންނަށް ދެއްވާ ވާކަން ހަމަ އުމްރާވެރިންގެ ފަރާތުން އަޅުމެންނާ ހަމަޔަށް ލިބިފަހުރި ކޮމެންޓްތަކުން ފާހަގަވެގެން މިދަނީ. އެކަމަށްޓަކާ ހަމަ އަލްވާދީ ގްރޫޕަށް ހަމަ މި ފުރުސަތުގަ ހަމަ ޝުކުރު އަދާކުރަން. އަޅުން އުއްމީދު ކުރަނީ ކުރިއަށް އޮތް ތަނުގަ އަދި އަޅުގަނޑަށް މިރޭ ގްރޫޕްގެ ފަރާތުން ގްރޫޕްގެ ސީއީއޯ، ދެން ކަން ދިމާކުރި ގޮތުން އަޅުގަނޑުގެ ވަރަށް ގާތް ބޭފުޅެއް މި ހުންނެވީ މިވަގުތު ސީއީއޯކަން. އެހެންވީމަ އެ ބޭފުޅާގެ ހަމަ ވަރަށް ބޮޑު ޔަގީންކަމެއް އަޅުގަނޑުމެންނަށް ދެއްވާފަ އޮތީ ކުރިއަށް އޮތް ތަނުގަ މިރަށުގެ ބޭފުޅުންނަށް ހަމަ ވަރަށް ގާތްކޮށް ހުރިހާ ގްރޫޕްގެ ކުރިއަށް އޮތް އުމްރާތަކުގަ ހަމަ ވަރަށް ގާތުން މަސައްކަތް ކޮށްދެއްވާނެ ކަމުގެ ވަރަށް ފުރިހަމަ ޔަގީންކަމެއް އަޅުގަނޑުމެންނަށް ދެއްވާފަ އޮތީ. އަދި އަޅުގަނޑުމެންގެ މި ކުރިއަށް ގެންދާ ޕްރޮމޯޝަންތަކުގަ ހަމަ އެ ފަރާތުން އެކި ގޮތްގޮތުން އަޅުމެންނާ ބައިވެރި ވާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑަށް ހަމަ މިރޭ ދެއްވާފަ އޮތީމަ އެ ވާހަކަ ވެސް ހަމަ ތިބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލީ. އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ، ދެން މިއަންނަ އަހަރުން ފެށިގެން ކުރިއަށް ގެންދާ ޕްރޮމޯޝަންތަކުގަ ހަމަ ތިބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ ކަސްޓަމަރުންނަށް ބޭނުންވާ އަދި އިތުރު ކަންކަން މީގެ ތެރޭގަ ހިމަނައިގެން އިތުރަށް ފުޅާކޮށްގެން ކުރިއަށް ގެންދެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނެ ވާހަކަ ހަމަ ހުރިހާ ބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވަން. އާދެ، މިރޭގެ ދަރުސަށް ފަހު މި ޕްރޮމޯޝަންގެ ނަސީބުވެރިން ހޮވުން ކުރިއަށް މިއޮތީ. އެހެންނަމަވެސް މި ދަރުސް މި ތިބޭފުޅުންނާ ދޭތެރޭގަ ވާ ހުރަހަކަށް ވާކަށް އަޅުގަނޑު ބޭނުމެއް ނޫން. އެހެންވީމަ ދަރުސަށް އިންސާފް ކޮށްދެއްވުމަށް އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ފުރަތަމަ ޝޭހަށް ދަންނަވާލަން. މިރޭގެ ދަރުސްގެ މައުޟޫއަކީ އެންމެ މާތް ބިން. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ މިރަށުގެ އެންމެހާ ބޭފުޅުންގެ މެދުގަ ވަރަށް މަގުބޫލް ބޭފުޅެއް ޝޭޚް އާޒިމްއަކީ. އާޒިމްގެ މިރޭގެ ދަރުސަކީ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ފައިދާ ކުރަނިވި ރަނގަޅު މައުލޫމާތުތަކެއް ލިބިގެންދާނެ ވަރަށް އިބުރަތްތެރި ޝައުގުވެރި ދަރުސަކަށް ވެގެން ދާނެ ކަމަށް. އެހެންމަ އަޅުގަނޑު ހަމަ ޝޭހަށް ދަންނަވާލަމުން މި ފުރުސަތުގެ ބޭނުން ހިފާލާފަ އަޅުގަނޑު ނިންމާލާނީ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި އަމާން ރެޔަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. أصلي وأسلم على المبعوث رحمة للعالمين، نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، ދެންމެ ޝިހާމް ސޯ ވާހަކަ ދައްކަމުން ދިޔަ ގަޑީގަ އަޅުމެން ހިތަށް އެރީ ހާދަ ރަނގަޅު ކަމެކޭ މި ހަގީގަތުގަ. ވިޔަފާރިތަކުން އަޅުމެންނަށް ފެނޭ އެކި އެކި ވިޔަފާރިތަކުން ދޭ އެކި ގޮތަށް ކަންކަން މި ކުރަނީ. އެހެން. އެކަމް ވަރަށް ރަނގަޅު ކަމެއްތާ މި އެ ފިހާރައިންކުން ވިޔަފާރި ކުރާ ފަރާތްތަކުގެ ތެރެއިން މިސާލަކަށް ބޮޑު ޕްރޮމޯޝަނެއް ބާއްވާފަ ގުރުއަތުން ހޮވޭ ފަރާތަކަށް ފުރުސަތު މި ދެނީ އެންމެ މާތް ބިމަށް ދަތުރެއް ކުރުމުގެ. އަޅުމެން ފެނޭ ވަރަށް ބޮޑެތި ވިޔަފާރިތަކުން އެކި އެކި ތަންތަނަށް ދުނިޔޭގެ ޔޫރަޕުގެ ގައުމުތަކަށް، ނުވަތަ ސިންގަޕޫރަށް، މެލޭޝިޔާއަށް ދެކޮޅު ޓިކެޓު ދީފަ އެބަ ފޮނުވާ އެކި މީހުންގެ ކަންކަން މި ކުރަނީ. އެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަޔަކަށް ހެޔޮ ވިސްނުން ދެއްވާފި ކަމަށް ވަންޏާ، އެއީ ވަރަށް ބޮޑު ހެވެއް. މީ ހަގީގަތުގަ ހެޔޮ ވިސްނުމަކީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ލިބޭ އެފަދަ ކޮންމެ ފުރުސަތެއްގަވެސް ހެޔޮކަމާ ދިމާލަށް މީހުން ގެންދެވޭތޯ މަސައްކަތްކުރުން. މީ އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ކަމެއް. އެކަމުގެ ސަބަބުން އެ ފުރުސަތު އަޅުގަނޑުމެންގެ ތެރޭގަ ނުލިބި، އެކަމަކު އެތަނަށް ދާން ބޭނުންވެފައިވާ އެތައް ބަޔަކު އެބަތިބި. އޭގެ ތެރެއިން ކޮންމެސް ބަޔަކަށް ﷲ ގެ ރަޙްމަތުން އެ ނަސީބު އެބަ ލިބިގެންދޭ. ހަމަ އެގޮތަށް ވަރަށް ބޮޑު މާތްކަމެއް އެ އެބައެއްގެ މުދަލުން ހޭދަކޮށްގެން އެފަދަ ފުރުސަތެއް މީހަކަށް ހޯދައިދިނުން އެއީ ވަރަށް ބޮޑު މާތްކަމެއް، ވަރަށް ބޮޑު މަތިވެރިކަމެއް އެއީ. އެމީހާ އެތަނަކަށް ގޮސް އެ ކުރާ ހުރިހާ އަޅުކަމެއްގެ ފުރިހަމަ ސަވާބާ ދަރުމަ އެކަންކަން ފަހިކޮށްދިނުމަށް މަސައްކަތްކޮށްދެއްވި ހުރިހާ ފަރާތްތަކަށް ލިބިގެންދާނެ. އެކަމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މި ޙާޞިލުވެގެން ދަނީ އެބޭފުޅުން އެކުރާ މަސައްކަތުގަ ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަރަކާތް. އެހެންވީމަ އެކަމަށްޓަކާ އަޅުގަނޑު ހަމަ މިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ހަމަ އެފަދައިން ދެންމެ ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެން ގުރޫޕާ މެދުގަ އެ ފާހަގަކުރެއްވި ހެޔޮ ބަސްފުޅުތަކަށް ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ހަގީގަތުގަ އިޚްލާޞްތެރިކަމާއެކު ކުރެވޭ ހުރިހާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މަސައްކަތެއްގަ ބަރަކާތް ލައްވާ މީސްތަކުންގެ ހިތްތަކުގަވެސް އެ ކަމެއް، އެ ކަމަކަށް އޮންނަ ތަރުޙީބު ނުވަތަ ލޯބި އިތުރުކޮށްދެއްވާ ތަން އަޅުގަނޑަށް ފެނިގެން މިދަނީ. ހަގީގަތުގަވެސް އަޅުގަނޑުމެން ގުރޫޕަކީ މީ ރާއްޖޭގަ މިހާރު އެ ގުރޫޕްތަކާ ދެންމެ ސޯ ފާހަގަކުރިހެން އަޅާބަލާއިރު އަނެއްހެން އުމުރުގެ ގޮތުން ވަރަށް ކުޑަކުޑަ ގުރޫޕެއް. އެކަމަކު އަޅުގަނޑުމެން މި އަނެއް މަސައްކަތަށް ބަލާއިރު އަޅުގަނޑު މަސައްކަތްތައް ހަމަ ވަރަށް ބާރަށް، ވަރަށް ވަރުގަދަޔަށް ކުރިއަށް މިދަނީ. މިރަށުން ވެސް އަޅުގަނޑުމެންނަށް ރަމަޟާން މަހުގެ ވެސް ހަމަ މިރަށުގެ ބައެއް ބޭފުޅުން އަޅުގަނޑުމެންނާ އެއްކޮށް ބައިވެރިވެވަޑައިގެންނެވި. ދެން ތިބޭފުޅުންނަށް އެބޭފުޅުންގެ ފަރާތުން އެ ފީޑްބެކް އަޅުގަނޑު ނުދައްކާނެ ވާހަކަ އިނގޭތޯ. އެއަށްފަހު އަޅުގަނޑު މިރޭގެ މައުޟޫއަށް ޖެހިދާނެ. މާގިނަ ވާހަކަތަކެއް އަޅުގަނޑު ނުދައްކާނަން. އެކަމަކު މައުޟޫގަ ވަރަށް މުހިއްމު ބައެއް ނުކުތާތައް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. އެންމެ މާތް ބިމޭ ބުނީމާ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކަށްވެސް ޝައްކެއް ނެތް މިންވަރަށް ޔަގީންވާނެ މިދައްކަނީ ކޮން ބިމެއްގެ ވާހަކަކަން. އެއީ މައްކާގެ މާތް ބިމުގެ ވާހަކަ. މައްކާގެ ވާހަކަ، މައްކާގެ ތާރީޚު، އެތަނުގެ މުހިއްމު އެ ބިމުން ނުވަތަ އެ ރަށުން އަޅުގަނޑުމެންނަށް ލިބިދޭ ބައެއް މުހިއްމު ދަރުސްތަކާ ޢިބްރަތްތައް މި އަޅުގަނޑުމެންނަށް އެނގެންޖެހޭ ކަމެއް. މައްކާ އެންމެ ފުރަތަމަ އާބާދުވެގެން ދިޔަ ޒަމާނުން ފެށިގެން ގޮސް މިއަދާ ހިސާބަށް ތާރީޚުގަ އެ މައްކާ އެބަވޭ އެކިއެކި މަރުޙަލާތައް ދެކިފަ. އެއިން ކޮންމެ މަރުޙަލާއެއްގަވެސް އަޅުގަނޑުމެން މުއުމިނުންނަށް ވަރަށް ބައިވަރު ދަރުސްތައް، ވަރަށް ބައިވަރު ޢިބްރަތްތެރި ފިލާވަޅުތައް އެ މައްކާއިން އަޅުގަނޑުމެންނަށް އެބަ ލިއްބައިދޭ. އަޅުގަނޑުމެން ޖެހިލަމާ ހިނގާ އެ މައްކާގެ ތާރީޚުގެ ތެރެއިން ކޮންމެސް މިންވަރެއް އަޅުގަނޑުމެން ބަލާލުމަށްޓަކާ މާޒީއަށް ޖެހިލަމާ ހިނގާ. ޢިލްމުވެރިންގެ މެދުގަ ކޮންމެސް ވަރެއްގެ ޚިލާފެއް އެބައޮތް. އެންމެ ފުރަތަމަ ގެފުޅު ބިނާކުރެވުނީ ކޮން ދުވަސްވަރެއްގަތޯ؟ އެ ޚިލާފަށް އަޅުގަނޑު މާބޮޑެއްކޮށް ދާކަށް ނެތިން. އެކަމަކު އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުން ޔަގީންކަމާއެކު ކަށަވަރުވާ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމަށްޓަކާ މި ބިންމަތީގަ ބިނާކުރެވުނު އެންމެ ފުރަތަމަ މިސްކިތަކީ މައްކާގައިވާ ކަޢުބަތުﷲ ގެފުޅުކަން، އަލްމަސްޖިދުލް ޙަރާމްކަން. މާތް ﷲ ބަޤަރާ ސޫރަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ، إن أول بيت وضع للناس للذي ببكة مباركا وهدى للعالمين. ހަމަކަށަވަރުން މީސްތަކުންނަށްޓަކާ އަޅުކަން ކުރުމަށް މި ބިންމަތީގަ ބިނާކުރެވުނު އެންމެ ފުރަތަމަ މިސްކިތަކީ މައްކާގަވާ. މި އާޔަތުގަ އިޝާރާތް ކުރެއްވި ބައްކާ، ބައްކާއަކީ ވެސް އެއީ މައްކާއަށް ކިޔޭ ނަންތަކުގެ ތެރެއިން ނަމެއް އެއީ. މައްކާގެ މާތްކަމާ، މައްކާގެ މަތިވެރިކަން ދޭހަވެގެންދާ ކަމެއް އެއީ. ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ މައްކާއަށް ވަރަށް ގިނަ ނަންތައް ކިޔޭ. އޭގެ ތެރޭގަ އަޅުމެން އާންމުކޮށް މި ކިޔާ މައްކަތުލް މުކައްރަމާ ނުވަތަ ބައްކާ ނުވަތަ އުއްމަލް ޤުރާ، މި ޤުރުއާނުގަ އައިސްފަވާ ބައެއް ނަންތައް މި. މީގެ ބައިވަރު ނަންތައް އެބަވޭ. އެއީ ﷲ ގެ ޙަޟްރަތުގަ އެ ރަށަށް ދެވިގެންވާ ޝަރަފްވެރިކަން ހާމަވެގެންދާ ކަމެއްގެ ގޮތުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ ގިނަ ނަންތަކެއް މައްކާޔަށް ދެވިފައިވާ. ކޮންމެއަކަސް މި އާޔަތުގަ މާތް ﷲ މި ވަޙީ ކުރައްވަނީ، إن أول بيت وضع للناس، މީސްތަކުންނަށްޓަކާ އަޅުކަން ކުރުމަށް އެންމެ ފުރަތަމަ މި ބިންމަތީގަ މާތް ﷲ ބިނާކުރެއްވި ތަނަކީ މައްކާގަވާ ﷲ ގެ ގެކޮޅެއް. އެއީ މުޅި މީސްތަކުންނަށް ހިދާޔަތެއް ކަމުގަ ﷲ ލެއްވި ތަނެކޭ. ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފައިވޭ، އެންމެ ފުރަތަމަ އެ މިސްކިތް ބިނާކުރެއްވީ މަލާއިކަތް ބޭކަލުން ކަމުގަ. އާދަމު ޢަލައިހިއްސަލާމް ދުނިޔެއަށް ފޮނުއްވުނު އިރުގަ މަލާއިކަތް ބޭކަލުން އެ މިސްކިތްކޮޅު ބިނާކުރެއްވި ކަމުގަ. ކޮންމެއަކަސް އެއަށްފަހުގަ އަޅުމެންނަށް އެންމެ ބޮޑަށް އެ ގެފުޅަށް ޚިދުމަތްކޮށްދެއްވި. ދެން އެކި އެކި ޒަމާންތަކުގަ އާދަމުގެފާނުން ފެށިގެން ނޫޙުގެފާނު އެ ދެމެދުގަ އެކި އެކި ފަރާތްތަކުން އެ ގެފުޅަށްޓަކާ ނުވަތަ އެ މައްކާގަވާ އެ މިސްކިތަށް ޚިދުމަތް ކުރެއްވި. އެއަށްފަހު އަޅުގަނޑުމެންނަށް ފެންނަން އޮތީ އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ދުވަސްވަރުގަ އެކަލޭގެފާނު އެ މާތް ބިމަށްޓަކާ އެ ކޮށްދެއްވި ޚިދުމަތްތައް. މީ ވަރަށް ފާހަގަކޮށްލެވޭ ޚިދުމަތްތަކެއް ހަގީގަތުގަ. އެ މައްކާގެ ވަރަށް ގިނަ އާސާރުތައް ގުޅިގެން ގޮސްފާ މިވަނީ އިބްރާހީމްގެފާނުގެ ދަރިފަސްކޮޅާ، އިބްރާހީމްގެފާނުގެ އާއިލާޔާ. އެންމެ ފުރަތަމަ މައްކާ އާދަމުގެފާނަށް ފަހުގަ ވަރަށް ބޮޑަށް އެތަން ވީރާނާވެ، އެތަން އެއްކޮށް ހަނަފަސްވެގެން ގޮސް، ގެފުޅުގެ އަސަރުތައްވެސް އެއްކޮށް ނެތިދާ ވަރަށް އެ ބިން އެއްކޮށް ހަލާކުވެގެން ދިޔަ. އެއަށްފަހުގަ އިބްރާހީމްގެފާނު، އަޅުގަނޑުމެން އަޑުއަހާނެ އިބްރާހީމްގެފާނުގެ ވާހަކައިގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް އަމުރު ކުރެއްވީ ފަލަސްޠީނުން ޢަރަބި ޖަޒީރާއަށް ހިޖުރަ ކުރުމަށް. އެއަށްފަހު އެތަނުގަ އެކަލޭގެފާނަށް އެ ކުރިމަތިވީ އިމްތިޙާނު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަރަށް އާދަޔާ ޚިލާފު އަމުރެއް ނުވަތަ އާންމު އިންސާނަކަށް އެ އަމުރު ތަންފީޒު ކުރަން ނުކުޅެދޭ ވަރުގެ އަމުރެއް އެކަލޭގެފާނަށް ﷲގެ ޙަޟްރަތުން އައީ. އެ އެކަލޭގެފާނު ވަޑައިގެންނެވީ ހާޖަރުގެފާނާ ދަރިކަލުން އިސްމާޢީލުގެފާނާ އެކުގަ. އެއަށްފަހު އެކަލޭގެފާނު އެތަނުގަ ޤަރާރުވުމަށްފަހުގަ ދެން މާތް ﷲގެ އަމުރެއް މި އަންނަނީ، ހާޖަރުގެފާނާ އިސްމާޢީލުގެފާނު އެ ބިމުގަ ބޭތިއްބުމަށްފަހުގަ އޭ އިބްރާހީމް ކަލޭގެފާނު ވަޑައިގަންނަވާށި އެނބުރި ފަލަސްޠީނަށް. އެތަނަކީ އެއީ އެއްވެސް ދިރުމެއް، އެއްވެސް އިންސާނެއް، އެއްވެސް އެފަދަ އެއްވެސް ކަމެއް ނެތް ހަނަފަސް ސަހަރާއެއް. އެހެންވެ ކީރިތި ޤުރުއާނުގަ އެ ވާހަކަ މާތް ﷲ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވިއިރު ވަޙީ ކުރައްވާފަ ވަނީވެސް އެފަދައިން، رَبَّنَا إِنِّي أَسْكَنْتُ مِنْ ذُرِّيَّتِي بِوَادٍ غَيْرِ ذِي زَرْعٍ. އޭ އަޅުގެ ވެރި ރަސްކަލާކޯއޭ، މިއަޅާ މި ދަނީ މިއަޅާގެ އަންހެނުންނާ ދަރިން، ދަރިފުޅު ބަހައްޓާފައޭ މި ދަނީ بِوَادٍ غَيْرِ ذِي زَرْعٍ. އެއްވެސް ގަހެއް ނެތް، އެއްވެސް ދިރުމެއް ނެތް، ހަނަފަސް ސަހަރާއެއްގަ ވާދީއެއްގެ ތެރެއަށް އެ ތުއްތު ދަރިފުޅާ އަންހެނުން ދޫކޮށްފައޭ ތިމަންނާ މި ދަނީ. رَبَّنَا لِيُقِيمُوا الصَّلَاةَ. އޭ އަޅުގެ ވެރިރަސްކަލާކޯއޭ، އެމީހުންނަކީ އެއީ ނަމާދު ކުރާ ބައެއްކަމުގަ ލައްވާފާނދޭވެ. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ އަމުރުފުޅު އައުމާ ގުޅިގެން އެކަލޭގެފާނަށްވެސް އިންސާނެއްގެ ހައިސިއްޔަތުން އުނދަގޫތަކެއް އައި. އެހެންނަމަވެސް، އެހެން ހުރިހާ ކަމަކަށްވުރެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތައް އެއީ މާ އިސްކަމެއް ދެވޭ ކަމެއްގެ ގޮތުގަ އެބޭބޭކަލުން ހިތުގަ ބިންވަޅު ނަގާފަވަނީ. އެހެން ވެގެން ހަގީގަތުގަ އެ ބޯލެނބުމުގެ ސިފަ އެ އިންނަނީ. މިއަދު އަޅުގަނޑުމެންނަށް އެއަށްވުރެން މާ ކުދިކުދި ކަންކަމުގަ ﷲގެ އަމުރުފުޅުތަކަށް ބޯ ނުލެނބި އަޅުގަނޑުމެން އެޔާ ދުރަށް މިދަނީ، އަޅުގަނޑުމެންގެ ހިތުގަ އެކަންކަން ބިންވަޅު ނެގިފަ ނުވާތީ. މީ އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ކަމެއް މިއަދު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަކަށް އަޅުގަނޑުމެން ތަބާވެގެން، އަޅުގަނޑުމެންނަށް ލިބޭނެ އެއްވެސް ގެއްލުމެއް ނޯންނާނެ. އެ ޔަގީން ކަށަވަރު ކަމެއް. އަދި ކިޔޭ ދުނިޔެއާ އާޚިރަތުގަވެސް މާތް ﷲގެ އަމުރުފުޅުތަކަށް ދަތި ޙާލުގަވެސް ތަބާވެއްޖެ ކަމުގަ ވަނީ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާޔަށް ރަނގަޅު ހެޔޮ ބަދަލުތައް ދެއްވާނެ ދެ ދުނިޔޭގަ. ﷲއަށްޓަކާ ކަމެއް ދޫކޮށްލިޔަސް، ﷲއަށްޓަކާ ކަމެއް ކުރިޔަސް، އެކަމެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާއަށް ހެޔޮ ގޮތްތައް މެދުވެރި ކުރައްވާނެ. އެ މީހެއް ކުރާ ނުބައި ކަމެއް، މީހެއްގެ ކިބާގަ ހުންނަ ނުބައި އާދައެއް، ކުރަމުންދާ ފާފައެއް މީހަކު ދޫކޮށްލުން، ﷲއަށްޓަކާ އެކަން ކޮށްފި ކަމުގަ ވަނީ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއަށްވުރެން މާ ހެޔޮ ބަދަލުތައް ދުނިޔެމަތީގަވެސް އެމީހަކަށް ދެއްވާނެ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވޭ، "من ترك لله شيئا إلا عوضه الله خيرا منها." ﷲއަށްޓަކާ މީހަކު ކަމެއް ދޫކޮށްލި، ﷲގެ ވަޖްހުފުޅު އަދާގެން، އެއީ ގޯސް ކަމެއްކަން، އެއީ ﷲ ނުރުއްސަވާ ކަމެއްކަން އިޙްސާސްވެގެން، އޭނަ އެކަން ދޫކޮށްލި. މާތް ނަބިއްޔާ ޙަދީޘްފުޅު ކުރައްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާޔަށް އެއަށްވުރެން ހެޔޮ ބަދަލެއް ދެއްވާނެ. މީ އަޅުގަނޑުމެންނަށް އެތަން އެތަން ހަގީގީ ވާހަކަތަކެއް އެބަހުރި މި ޙަދީޘްފުޅުގެ ތެރެއިން ނެރެވެން. އަޅުން މަދީނާގަ ކިޔަވަން އުޅުނު އިރުގަ، ވަރަށް ގިނައިން ޢުމްރާވެރިންގެ ކާރިއަށް އެކި އެކި ގުރޫޕްތަކުން އަންނަ ދިވެހި ޢުމްރާވެރިން ގާތަށް އަޅުގަނޑުމެން ދަން، ދަރުސް ދީ ހަދަން، އެހީތެރިކަން ދޭން. އަޅުން ގްރެޖުއޭޓްވެގެން ރާއްޖެ ފުރަން ވެފައްވާ ވަރަށް ހަނދާންވާ ދަތުރެއް އެއީ. ދިވެހި މި ބޭބެއަކާ ދިމާވަނީ ހާ އަލިފް، ދެން ރަށެއް އަޅުގަނޑު ނުބުނާނަން، ހާ އަލިފަށް ނިސްބަތްވާ ހަމަ މެދު އުމުރުގެ ބޭބެ، ބޭބެ ދެން އަޅުގަނޑު ކިޔަނީ. އެދުވަހު އަސުރު ފަހުން އަޅުގަނޑު ވަރަށް ރަނގަޅަށް ހަނދާން އެބަހުރި، އެއީ މީގެ 4 ވަރަކަށް އަހަރު ކުރިއޭ. އެދުވަހު އަސުރު ފަހުން އަޅުގަނޑު ހޮޓަލުގަ ދަރުސް ދިނީ، އޭރު ކިޔަވާ ކުއްޖެއްގެ ގޮތުގަ ހުރި. ރިބާޔާ ބެހޭގޮތުން ވާހަކަ ދެއްކުނީ. ރިބާގެ ނުބައިކަމާ، ރިބާގެ މުއާމަލާތްތަކުން ދުރުވުމުގެ ވާހަކަ. ކޮންމެއަކަސް އެ ދަރުސްގަ ރިބާގެ ހުރި ނުރައްކާތެރިކަން ބަޔާން ކޮށްދެވުނު. ދަރުސަށް ފަހުގަ އަޅުގަނޑު ކައިރާ ބުނެފި ވަކިން ބައްދަލުކޮށްލަން ބޭނުމޭ. ދެން އަޅުގަނޑު ބުނި އެންމެ ރަނގަޅޭ. ދެން ކިޔާދީފި. އެ ބޭބެއަކީ އެރަށުގަ، އުތުރުގެ އާބާދީ ބޮޑު ރަށެއް އެއީ. އެރަށުގަ ފުދޭވަރަކަށް ރަނގަޅަށް ވިޔަފާރި ކުރާ ފަރާތެއް އެއީ. އެކަމު ވިޔަފާރި އިތުރަށް ކުރިއަށް ގެންދަން ވެގެން ބޮޑު ދޯންޏެއް ބަނުމުގެ މަސައްކަތް ކުރަމުން ދާ ވާހަކަ ބުނި، ބޮޑު ލޯނެއް ނަގައިގެން. އަދި އިތުރު އެއް ލޯނު ނަގަން އޭރު އޮތީ ސެޓުކޮށްފަ ރާއްޖެ ދާ ގޮތަށް. އެ ލޯނު ނަގައިގެން ދެން އެ ދޯނީގެ ބާކީ ބައި އެއްކޮށް ނިންމެން އޮތީ. އެކަމަކު އެ ދުވަހު އަޅުގަނޑު ކައިރި ބުނި ދެން ތިމަންނަ ދޯނި ނެހެދުނަސް މައްސަލައެއް ނެތޭ، ލޯނެއް ނުނަގާނަމޭ. ދެން ފަހުން އަޅުގަނޑަށް ކިޔާދިން ރާއްޖެ އައިސް އެ ދޯނި ހެދިފައިން ވަރަށް ހަދާފަ ވިއްކާލި. ފަހުން މިހާރު އިނގޭތޯ އެރަށުގަ ދެބުރިއަށް އެއް ފިހާރަ، އަދި އިތުރު ކުޑަ ދެ ފިހާރަ، ގާތްގަނޑަކަށް މިހާރު އެބަހުރި ކަންނޭނގެ ހަތަރު ފިހާރަ އެރަށުގަ. އެހެން އެއީ ﷲ އަށްޓަކާ އެކަން ދޫކޮށްލި. އެ އެންމެ ދޯންޏެއް އޭނަ ދޫކޮށްލީ ﷲ އަށްޓަކާ. ޙަދީޘްފުޅުގަ އޮތީ، إلا عوضه الله خيرا منها. ﷲ އެއަށްވުރެން މާ ހެޔޮ ބަދަލެއް އެމީހާއަށް ދެއްވާނެ. މިއަދު އެ އެންމެ ދޯނި ﷲ އަށްޓަކާ ރިބާގަ ނުޖެހެން ވެގެން އެ ދޯނި އޭނަ ވިއްކާލި ހެދިފައި ހިސާބަށް ހަދާފަ. އޭގެ ބަދަލުގަ އެއަށްވުރެން މާ ތަނަވަސްކަމުގަ މިއަދު އޭނަ ދިރިއުޅެމުން އެދަނީ. މި އެންމެ ވާހަކައެއް. އަޅު މިރޭ 12 ޖަހަންދެން ހުރެފާނަން މީގެ ބައިވަރު ވާހަކަ ތިބޭފުޅުންނަށް ކިޔާދޭން. އެކަމަ އަޅުމެން ވަގުތު އެވަރަކަށް އަޅުމެންނަކަށް ތަން ނުދޭ. އެހެންމަ ދަންނަވަންތޯ އެންމެހާ ލޮބުވެތި ބޭފުޅުންނޭ، ﷲ ގެ އަމުރުފުޅު އައިމާ އެހެން ކަންކަން އެއްފަރާތްކޮށްފަ ﷲ ގެ އަމުރުފުޅު އެއީ އަޅުމެން ގާތުގަ އެއްޗަކަށް ވާން ޖެހޭނެ. ޔަގީން ކަށަވަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަޔަކަށް ހެޔޮ ބަދަލު ދެއްވާނެ. އިބްރާހީމްގެފާނުގެ މި ވާހަކައިން ވެސް އަޅުމެންނަށް އިނގިގެން ދަނީ އެ ފިލާވަޅު. ކޮންމެއަކަސް އެނބުރި އެއްކަލަ ކުޑަކުޑަ ދަރިފުޅާ ހާޖަރުގެފާނު ބޭތިއްބުމަށްފަހުގަ އެނބުރި ދަތުރު ކުރުމަށް ހިންގަވާ ވަޑައިގެންނެވި ވަގުތުގަ އަނބިކަނބަލުން ހާޖަރުގެފާނު ތަކުރާރުކޮށް ސުވާލު ކުރެއްވި. يا إبراهيم، އޭ އިބްރާހީމްއޭ، آلله أمرك بهذا؟ ކޮންފަދަ ކަމެއްހޭ ތި ކުރަނީ؟ މިތާ ނެތޭ މީހެއް، ފެނެއް، ކާއެއްޗެއް ލިބޭނެ ގޮތެއް ނެތޭ. ހަމަ ﷲ އަމުރު ކުރައްވައިގެން ހެއްޔޭ ތި ވަޑައިގަންނަވަނީ؟ ތަކުރާރުކޮށް ސުވާލު ކުރެއްވި. ބައެއް ރިވާޔަތްތަކުގައި އައިސްފަވޭ، އިބްރާހީމް ޢަލައިހިއްސަލާމް އެނބުރި އެ ސުވާލަށް ޖަވާބު ދޭން ހާޖަރުގެފާނާ ދިމާލަށް އެނބުރި ވަޑައި ނުގަންނަވައޭ. އެ ކީއްވެގެންތޯ؟ އެ ބައްޕައެއްގެ އެ ހުންނަ އިޙްސާސް، ދަރިއަށް އަނބިމީހާއަށް އެ ހުންނަ ކުލުނުގެ ސަބަބުން އެ އަމުރުފުޅު ތަންފީޒު ނުކުރެވިދާނެ ކަމުގެ ބިރަށްޓަކާ ފުރަގަސް ދެއްވައިގެން ހުރެ ބޮލުން އާދޭހޭ މިފަދައިން އިޝާރާތް ކުރެއްވި. އެވަރަށް ﷲ ގެ އަމުރުފުޅަށް ތަބާވުމުގެ އެ ޢަޤީދާ އެއޮތީ ބިންވަޅު ނެގިފަ ހިތުގަ. މިއަދު އަޅުގަނޑުމެންނަށް އެވަރުގެ ބޮޑެތި އަމުރުތައް އަޅުގަނޑުމެންނަށް މި ފަރުޟު ފަސް ނަމާދު ކޮށްލުން، މީހެއްގެ ޙައްޤަކަށް އަރާ ނުގަތުން، ކީރިތި ޤުރުއާން ކިޔަވާ، ޢާއިލީ ގުޅުން ދަމަހައްޓާ، މައިންބަފައިންގެ ޙައްޤު، މި ނިމުނީ. މީ ވަރަށް މަދު ކަމެއްގެ ވާހަކަ މި ދައްކަނީ. ﷲ ގެ އަމުރުފުޅުތަކުގެ ވާހަކަ. ކީއްވެތޯ ނުވާންވީ؟ އަޅުމެން އެއަށް ތަބާވާ ކަމުގަ ވަނީނަމަ، އަޅުމެން ހީނުކުރާ ގޮތްގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެންގެ ޙަޔާތަށް ރަނގަޅު ހެޔޮ ގޮތްތައް މެދުވެރި ކުރައްވާނެ. އިބްރާހީމްގެފާނު ވަޑައިގެންނެވި. އެއަށްފަހުގަ ދެން އެ މާތް ބިމުގަ ކަންތައް ވެގެން ދިޔަ ގޮތް އަޅުމެން އަޑުއަހާނެ، ތިބޭފުޅުން އަޑުއަހާނެ. ކުޑަ ދުވަސްކޮޅެއް ވޭތުވެގެން ދިޔައިރު ކާބޯތަކެތި ހުސްވެއްޖެ. ދެން އެވަގުތުގަ ހާޖަރުގެފާނު ވިދާޅުވި، ﷲ އަމުރު ކުރައްވައިފި ނަމަ، ވަޑައިގަންނަވާށޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަމެން ނިކަމެތި ނުކުރައްވާނެ. އެއީ އަޅުމެންގެ ޢަޤީދާއަކީ. ﷲ ދެރަގޮތެއް މެދުވެރި ނުކުރައްވާނެ. ކޮންމެއަކަސް ގެނަ ފެންފޮދު ހުސްވި، ކާބޯތަކެތި ހުސްވި. އެއަށްފަހުގަ އެއްކަލަ ތުއްތު ކުއްޖާ، ވަރަށް ކުރުކުރުކޮށް ޚުލާޞާކޮށް އަޅުމެން ކިޔާލަދެނީ. އެއްކަލަ ތުއްތު އިސްމާޢީލް ވަރަށް ބޮޑަށް ކީރިތި ކުރައްވަން ފެއްޓެވި، ރޯން ފެށި. ބަނޑުހައިކަން އިޙްސާސް ކުރެވި. އަޅުގަނޑުމެން ޢުމްރާއަށް ގޮއްސަ ޞަފާ ފަރުބަދަޔާ މަރުވާ ފަރުބަދަޔާ ދެމެދުގަ އެ ޒަމާނުން ފެށިގެން ގޮސް މިއަދާ ހަމަޔަށް މުޅި އިސްލާމީ އުއްމަތުން ދާ އެތައް ބިލިއަން ބިލިއަން ބަޔަކު މި ތަމްސީލު ކުރަނީ އެ ދުވަހު ހާޖަރުގެފާނުގެ އެ ޢަމަލު. އެ ފެން ނުލިބިގެން އެ ދެ ފަރުބަދަޔަށް ދުވެވަޑައިގެން، ކޮންމެ ފަރުބަދައެއްގަސް އަރާވަޑައިގެން، ދުރުން ފެނުގެ އެއްވެސް އިޝާރާތެއް އަލާމާތެއް ފެނޭތޯ ބެއްލެވި. އޭރު ދޫނި އެއްޗެހި ސަހަރާ ތެރޭގަ އުޅޭ ކަމަށް ވަންޏާ، އެ ފެން ހުރީމަ ދޫނި އުޅޭނެ ކަމަށް އެގޮތަށް އަރަބިންގެ ތެރޭގަ މަޝްހޫރުވެފަ އޮންނަނީ. ކޮންމެއަކަސް އެފަދަ އެއްވެސް އިޝާރާތެއް ނުލިބުނު. ގޮތް ހުސްވެގެން ދިޔަ ގަޑީގަ ވަގުތުން އެ އަންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަރަޖް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެކަމުން ސަލާމަތްވާނެ މަގު އެ އަންނަނީ ގޮތްހުސްވެގެން ދިޔަ ގަޑީގަ. އެހެން ޤުރުއާނުގަ މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، وَيُنَزِّلُ الْغَيْثَ مِنْ بَعْدِ مَا قَنَطُوا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުން މާޔޫސްވެގެން ގޮތްހުސްވާ ހިސާބަށް ދިޔުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުޑުން ވާރޭ ފެން ވެއްސަވައޭ. އެހެންމަ އެ ތަޤްވާވެރިކަން އެމީހެއްގެ ހިތުގަ އޮވެއްޖެނަމަ، މާތް ﷲ އެމީހާ ދަތި ކަންކަމުން އަރައިގަންނާނެ މަގުތައް ދައްކަވާނެ. އެއީ ހީވެސް ނުކުރާ ގޮތްގޮތުން. އަސްލަކީ އިންސާނީ ޠަބީޢަތް ކާކު ގަބޫލު ކުރާނީ އުޑުން މަލާއިކަތެއް އައިސް ބިމުގަ ޖަހާ ޤިޔާމަތަށް ދާންދެން ދެމިގެންދާ ގޮތުގަ ފެން ދެއްވާނެ ކަމަށް؟ އެ ދުވަހުގަ ހާޖަރުގެފާނު ވެސް އެގޮތަކަށް ނުވިސްނާނެ. ޔަގީން. އެކަމަކު މާތް ﷲ ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، وَمَنْ يَتَّقِ اللَّهَ يَجْعَلْ لَهُ مَخْرَجًا. ﷲ އަށް ތަޤްވާވެރިވެއްޖެ މީހާ ދަންނާށި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ ޙަޔާތުގަ ދިމާވާ ދަތި ކަންކަމުން އަރައިގަންނާނެ މަގެއް ﷲ ދައްކަވާނެ. އެއްވެސް ޙާލެއްގަ ތަޤްވާވެރިވެ އެމީހާ ނަމާދުކޮށް ރަނގަޅަށް އުޅެން ފަށާ ހިސާބުން އެމީހާއަށް އެއްވެސް މުޞީބާތެއް ނާންނާނެ ގޮތުގަ ނޫން މިއޮތީ. މުޞީބާތް އަންނާނެ. އެކަމަކު އެ މުޞީބާތުން އަރައިގަންނާނެ މަގު ﷲ ދައްކަވާނެ. އެ އެންމެ ބޮޑެތި މުޞީބާތްތައް ކުރިމަތިވީ އެންމެ އަޅުވެރި، އެންމެ ޞާލިޙު ތަޤްވާވެރިންނަށް. އޭގެ އިމާމުން އެއީ ނަބީ ބޭކަލުން. ދެން މާތް ﷲ މި އާޔަތުގަ ވަޙީ ކުރައްވަނީ، وَيَرْزُقْهُ مِنْ حَيْثُ لَا يَحْتَسِبُ. އަދި އެމީހާ ހީވެސް ނުކުރާ ގޮތްގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާޔަށް ރިޒްޤުގެ ދޮރުކޮޅުތައް ތަނަވަސްކޮށްދެއްވާނެ. ﷲ އަށް ތަޤްވާވެރިކަން އޮވެއްޖެ ކަމުގަ ވަނީނަމަ. އެހެން ހީ ނުކުރާ ގޮތަކަށް އެ ދުވަހުގަ ހާޖަރުގެފާނާ މެދުގަ ކަންތައްވީ. ކީއްވެ؟ ހިތުގަ ތަޤްވާވެރިކަން އޮތީމަ. ﷲ އަށް ވަކީލު ކުރުން، ﷲ އަށް ކުރި އިތުބާރު އެއީ. ﷲ އަށް އިތުބާރު ކުރާ މީހެއްގެ އެ އިތުބާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަގާ ނުލައްވާނެ. وَمَنْ يَتَوَكَّلْ عَلَى اللَّهِ فَهُوَ حَسْبُهُ. ﷲ އަށް ވަކީލު ކުރާ މީހަކަށް ﷲ ފުދޭ. ސަބަބުން އޭނާގެ ހުރިހާ ކަމަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖާމިނު ވާނެ، ޒިންމާ ވާނެ. ﷲ އަށް ފުރިހަމަ ގޮތުގަ ވަކީލު ކުރާ ކަމުގަ ވަނީނަމަ. ކޮންމެއަކަސް ރިވާޔަތްތަކުގަ ވަނީ، ޖިބްރީލުގެފާނު ވަޑައިގެން، ޖިބްރީލުގެފާނުގެ ވަރަފުޅުން ބިންމަތީގަ ޖެއްސެވި އެ ވަގުތުގަ އިސްމާޢީލުގެފާނުގެ ފައިންޕުޅުގެ ކައިރިން ފެން އާރެއް އުފެދިގެން ދިޔައޭ. ޙަދީޘްފުޅުގަ އައިސްފައިވޭ އެ ދުވަހުގަ ހާޖަރުގެފާނު އެ ފެންގަނޑު ނުހިފޭއްޓި ނަމަ، ދެން އެކަމަނާ އެ ފެންގަނޑު ހިފަހައްޓަމުން ކައިރިއަށް ކިސަޑު ނުވަތަ މަޑު ކައިރިކޮށްފަ ޒަމްޒަމް އެ ނަން ދެވުނީ ވެސް އެ ފެނަށް އެ ދުވަހުގަ އެކަމަނާގެ ދުލުން ބޭރުވި ބަހެއް އެއީ. އެއީ ޒަމްޒަމްގެ އެއް މާނަ އެއީ ހުއްޓޭށޭ، މަޑުކުރާށޭ، މަޑުވާށޭ. އެކަމަނާ އެފަދައިން ޒަމްޒަމް ކިޔުއްވަމުން އެ ފެންގަނޑު ހިފެހެއްޓީ މަޑު ބޭނުންކޮށްގެން ވަށައިގެން ޖަހާ ވަޅެއްގެ ގޮތުގަ ތައްޔާރުކުރުން. ޙަދީޘްފުޅުގަ އައިސްފައި އެ ދުވަހުގަ ހާޖަރުގެފާނު އެ ފެންގަނޑު ނުހިފެހެއްޓި ނަމަ، މުޅި ޢަރަބި ޖަޒީރާއަށް ފެތުރިގެންދާ ކޯރެއްގެ ގޮތުގަ ޒަމްޒަމް ފެން، ފެން އާރެއް ގޮތުގަ ވެގެން ދިޔައީ. އެއީ ބަރަކާތްތެރި ފެނެއް. އެއީ ޝިފާއެއް، އެއީ ކާނާއެއް. އަދި އެ ފެން އެއީ ދުޢާ، އެ ފެން ބޯ ގަޑީގަ ކުރެވޭ ދުޢާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަ ކުރައްވާ ކަމެއް. އެ މީ އަޅުމެން ދުނިޔޭގަ މިއަދު ތިބި އެތައް މިލިއަން މުސްލިމުންނެއްގެ އުއްމީދު އެއީ. އެ މާތް ބިމަށް ގޮސް މިކަންކަން ލޮލުން ދެކި، ޒަމްޒަމް ފެން އަޅުމެން ހިތް އެދޭ ވަރަށް ބޮއެ، އެ ފެނުން ފެންވަރާ، މި ކަންކަން ތަޖުރިބާކޮށްލުން އެއީ ކޮންމެ މުއުމިނެއްގެ ހިތުގެ އުއްމީދެއް އެއީ. ދަންނަވަންތޯ، އިޚްލާޞްތެރިކަމާއެކު އެކަމަށް އެދިގެން މަސައްކަތްކުރާ މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފުރުޞަތު ދެއްވާނެ. އެއްވެސް ޙާލެއްގަ ބައެއްފަހަރު އަޅުގަނޑުމެންނަށް މި ހިތަށް އަރަނީ އެއީ ވަރަށް މުއްސަނދިންނަށް ދެވޭ ތަނެކޭ. ނޫން. ވަރަށް އަތުގަ ވަރަށް ގިނަ ފައިސާ ހުރެގެން ވަރަށް ބޮޑެތި ވިޔަފާރިވެރިންނަށް އެކަންޏޭ އެތަނަށް ދެވޭނީ. ނޫން. މިއަދުވެސް އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެއިން އެ މާތް ބިމަށްދާ މީހުންގެ ތެރެއިން ގިނަ މީހުންނަކީ ބޮޑެތި މުއްސަނދިން ނޫން އެއީ. އެކަމަކު އެއީ އިޚްލާޞްތެރިކަމާއެކު އެކަމަށް އެދި މަސައްކަތްކުރުމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފަރާތްތަކަށް އެ ފުރުޞަތު ދެއްވަނީ. އަޅުގަނޑު ހަނދާން އެބަހުރި، އަޅުގަނޑު އެންމެ ފުރަތަމަ މައްކާއަށް ދިޔައިރުގަ އަޅުގަނޑަކީ ކުޑަކުޑަ ކުއްޖެއް. އެއީ މާތް ﷲ ދެއްވާ ފުރުޞަތެއް އެއީ. އެއީ އެމީހާގެ މޮޅުކަމަކުން އެމީހާގެ އަތުގަ ފައިސާ ގިނަވެގެން ނޫން، އެގޮތަށް ލިބޭ ފުރުޞަތެއް ނޫން އެއީ. އެހެންވެ، އަޅުގަނޑު ވަރަށް ގިނައިން ފާހަގަކުރާ ނުކުތާއެއް މީ. އެއްވެސް މީހެއް އެމީހެއްގެ ގެޔަކަށް ދަޢުވަތެއް ނުދޭނެ. ހަގީގަތުގަ އަޅުގަނޑުމެން މި ރާއްޖެއިން ފުރައިގެން ސައުދީ އަރަބިއާއަށް މި ދަނީ ރަނގަޅު، އަޅުގަނޑުމެން އެކަމަށް ފައިސާ އެބަ ހޭދަކުރަން، ހަމަ ރަނގަޅު ވަރެއްގެ ފައިސާ އެބަ ހޭދަކުރަން. އެކަމަކު އޭގެ ބޭރުން އަޅުގަނޑުމެންނަށް ﷲ ދެއްވާ ދަޢުވަތެއް މި ހަގީގަތުގަ. އެ ފައިސާވެރިންގެ ތެރެއިން އެތައް ބަޔަކު އެތަންތަނަށް ދާން ދުވަހަކު ހިތަށް ނާރާ މީހުން އެބައުޅޭ. ޚުދު ސައުދީ އަރަބިއާގަ ވެސް އެބައުޅޭ. އިނގޭތަ؟ ސައުދީ އަރަބިއާގަ އެތަން ދުވަހަކު އެތަނަށް ވަދެފަ ނެތް މީހުން އެބައުޅޭ. މީ އެއް ފަސްގަނޑެއް ގޮތުގަ، އެއް ގައުމެއް ގޮތުގަ، ގައުމެއްގެ ވާހަކަ މި ދައްކަނީ. އަޅުގަނޑާ ދިމާވި މައްކާއިން. އޭނަ އުމުރުން 48 އަހަރު. އަލަށް އޭނަ މައްކާއަށް އައީ. އެކަމަކު މީ ހިކިފަސް އެއް ފަސްގަނޑެއްގަ އޮތް ތަނެއްގެ ވާހަކަ މި ދައްކަނީ. ދެން އޭނަ އެދުވަހު ބުނި ސައުދީ އަރަބިއާގަ ބައިވަރު މީހުން ތިބޭނެ ބުނި ގެފުޅު ހަމަ ނުދެކޭ ބައިވަރު މީހުން. އެހެންވީމަ އެއީ އެތާ ކައިރީގަ ހުރެގެން، ނުވަތަ އަޅުމެން އަތުގަ ފައިސާ ހުރެގެން، އަޅުމެންނަށް ދެވޭ ތަނެއް ނޫން އެއީ. އެ މާތް ﷲ އެ ގެފުޅުގެ ވެރި އިލާހު ދެއްވާ ޚާއްޞަ ދަޢުވަތެއް އެއީ. އެހެންވީމަ އެއްވެސް މީހެއް އެމީހެއްގެ ގެޔަކަށް ދަޢުވަތެއް ނުދޭނެ. އެމީހާ ހިތް ނޭދޭ މީހަކަށް. އަޅުމެންނަށް އެނގުނަސް ނޭނގުނަސް، އަޅުމެންގެ ކިބާގަ ކޮންމެސް ކަހަލަ ހެޔޮކަމެއް ހުރެގެން، ﷲ އެކަން ދެނެވޮޑިގެން، އެ ދަޢުވަތު އަޅުމެންނަށް އެ ދެއްވަނީ. އިޚްލާޞްތެރިކަމާއެކު އެކަމަށް އެދި މަސައްކަތް ކުރާ މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދަޢުވަތު ދެއްވާނެ. އެހެންވީމަ ސަޢުޔު ކުރުން މި އަޅުމެން މި މަތިވެރި ޝިޢާރު މި ރަމްޒުކޮށްދެނީ ހާޖަރުގެފާނުގެ އެ ޙާދިސާ. އެކަމަނާ އެ ﷲ އަށް ވަކީލު ކުރި މިންވަރާ، ﷲ އަށް އިތުބާރު ކުރި މިންވަރާ އެ ކުރެއްވި މަސައްކަތް. ހަމަ އެގޮތަށް އަޅުމެން އެތަނުގަ މުއްސަނދިންނާ، ފަޤީރުންނާ، ވެރިންނާ އެންމެން އެއްގޮތެއްގަ، އެއް ހެދުމެއްގަ މިހުންނައިރު ހަމަ ހަގީގަތުގަވެސް އިނގޭތޯ؟ ޚާއްޞަކޮށް ޙައްޖު މޫސުމުގަ ނުވަތަ ރަމަޟާން މަހުގަ އެތަނަށް ދެވިއްޖެ މީހަކަށް ތަޞައްވަރު ކުރެވިދާނެ ނުވަތަ ކުރެވޭނެ ޤިޔާމަތުގެ އެ މަޙްޝަރުގެ އެ މައިދާން. ހާދަ ގިނަ ބަޔެކޭ. މިސާލަކަށް، ހޮޓަލުން ޙަރަމްފުޅަށް ދާން އަޅުމެންނަށް ނަގާފާނެ 10 ވަރަކަށް މިނެޓު. އެކަމަކު އެނބުރި އަންނަން އެބަ ނަގާ ބައެއް ފަހަރު ގަޑިއެއްގެ އިރަށްވުރެން ގިނަ ވަގުތު. ކީއްވެ؟ މީހުން ގިނަކަމުން. އެހެންވީމަ އެ ވަގުތުގަ ބައެއް މީހުން އެބަ އެނބުރުން އަރާ. ކީއްވެ؟ ކާރޫބާރޫ ބޮޑުވެ. އަޅުމެންނަށް މި ރަމްޒުކޮށްދެނީ މަޙްޝަރުގެ މައިދާނުގަ ހުރި ކާރޫބާރޫ ބޮޑުކަން. އެ ދުވަހުގެ މީސްތަކުން އެތަނަށް އެ ޖަމާވާ ޖަމާވުން މަތިން އަޅުމެންނަށް މި ހަނދާންކޮށްދެނީ. ހަމަ އެގޮތަށް އެންމެންގެ އެ އެއް ހެދުމެއްގަ ދާ ދިޔުމުގަ މި ހަނދާންކޮށްދެނީ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ އެންމެންނަކީ ހަމަހަމަ ބައެއްކަން. އެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވާފަ ފަދައިން ފުނަލެއްގެ ދަތްތައް ފަދައިން މީސްތަކުން ހަމަހަމަވެގެންނޭ ވަނީ ﷲގެ ޙަޟްރަތުގަ. އެންމެ ކަމަކުން ﷲގެ ޙަޟްރަތުގަ މީހުން މަތިވެ ދަށްވުން މީނަނީ އެންމެ ކަމަކުން. އެއީ، إن أكرمكم عند الله أتقاكم. ތިޔަބައިމީހުންގެ ތެރެއިން ހަމަ ކަށަވަރުން އެންމެ މާތް ﷲގެ ޙަޟްރަތުގަ މާތް ވެގެންވާ މީހަކީ އެންމެ ތަޤްވާވެރި މީހާއޭ. އެހެންވީމަ އަޅުމެން ކަމަކަށް މީހަކާ ވާދަ ކުރަންޏާ، ވާދަ ކުރަންވީ ތަޤްވާވެރިކަމުގަ ކުރިއަރާ ދެވޭތޯ. އޭރަށް އަޅުމެންނަށް މާތް މީހުންގެ މި ލަޤަބު ﷲގެ ޙަޟްރަތުގަ އެ ޝަރަފް ލިބިގެންދާނެ. އެހެންވީމަ އަޅުމެން މި ކަމަށް އެދި މަސައްކަތް ކުރުން. ހަގީގަތުގަވެސް އަޅުމެންނަށް އެތަން އެތައް އަޅުމެން ރަށުގަ ނުވަތަ އެހެން މިސްކިތެއްގަ އެތަން އަހަރެއް ގާތްގަނޑަކަށް މަސްޖިދުލް ޙަރާމްގަ ކުރާ އެންމެ ނަމާދެއް އެއީ، ނުވަތަ ފަރުޟު ފަސް ނަމާދު އެއްދުވަހުގަ ފަސް ނަމާދު އޭނަ ކޮށްފިކަމުގަ ވަނީނަމަ އެއީ 270 ވަރަކަށް އަހަރު އެހެން މިސްކިތްތަކުގަ އޭނަ ނަމާދު ކުރުން ފަދަ އެންމެ ދުވަހަކުން އޭނަ ސަވާބު ލިބޭ. ކީއްވެ؟ 1 ލައްކަ ސަވާބާ ދަރުމަ އެތާ ކުރާ ކޮންމެ ނަމާދަކަށް. އެއީ ވަރަށް ބައިވަރު. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، صلاة في مسجدي هذا خير من 1000 صلاة فيما سواه إلا المسجد الحرام. މައްކާގަ އެ ޙަރަމްފުޅުގައި ކުރެވޭ ނަމާދު 1 ލައްކަ، އަދި މަދީނާގެ ޙަރަމްފުޅުގަ އެ ކުރެވޭ ނަމާދު އެއީ 1000 ނަމާދުގެ ސަވާބާ ދަރުމަ އެހެން މިސްކިތްތަކުގަ ކުރެވޭ އެއަށްވުރެން އިތުރުވެގެންވޭ. އެހެންވީމަ ހަމަ ހަގީގަތުގަވެސް އަޅުގަނޑުމެންގެ ތެރެއިން މިއަދު އަޅުގަނޑު ދަންނަވާނެ ހަމަ އުފަލާއެކުގަ އިނގޭތޯ. ކުރިން ޗުއްޓީއަށް އެހެން ތަންތަނަށް، އެހެން ރަށްތަކަށް، އެހެން ޤައުމުތަކަށް ދިޔަ އެތައް ބަޔަކު މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ ޗުއްޓީއަށް މައްކާއަށް ދާތަން އަޅުގަނޑުމެންނަށް ފެނޭ. މި ހަގީގަތުގަވެސް ވަރަށް ވަރަށް އުފާވެރިކަމެއް އިނގޭތޯ. އެގޮތަށް ކުރިން އެހެން ގައުމުތަކަށް ގޮއްސަ އެ ތަޖުރިބާ ކޮށްފަ، ފަހުން ސައުދީ އަރަބިއްޔާއަށް އާއިލާ އެއްކޮށް ގޮވައިގެން ޗުއްޓީއަށް ގޮސް މިކަންކަން ކޮށްފަ ހުރި މީހުންނާ އަޅުގަނޑުމެންނާ އެބަހުރި މައްކާއިން ވަރަށް ގިނައިން ދިމާވެފަ. ބޭފުޅުންގެ ތަޖުރިބާ ހިއްސާކޮށްފަ އެބަހުރި. އެ ލިބުނު ހިތްހަމަޖެހުން އުފާވެރިކަން. އަދި ހަމަ ފައިސާއެއް ގޮތަށް ބެލިޔަސް، މެލޭޝިޔާއަށް ދިޔަސް ނުވަތަ އެހެން ގައުމަކަށް ދިޔަސް، މައްކާއަށް ދިޔުމަކީ ފައިސާއެއް ގޮތުން އެއްވަރު ކަމުގައި އެބޭފުޅުން ފާހަގަކުރޭ. ދެން އަޅުގަނޑަކަށް ނޭނގެ، އަޅުގަނޑު މީ އެހެން ގައުމުތަކަށް ޗުއްޓީއަށް ދާ މީހެއް ނޫން. އެހެންވީމަ އަޅުގަނޑަކަށް ނޭނގެ. ގޮއްސަ ހުރި ފަރާތްތަކުން އެގޮތަށް ފާހަގަކުރޭ. އެހެންވީމަ ކީއްވެގެންތޯ އަޅުގަނޑުމެން އެ އެހެން ދިމަދިމާއަށް ދާ ދިޔުންތައް މިފަދަ މާތް ބިމަކަށް ކީއްވެގެންތޯ އަޅުގަނޑުމެން އަނބުރާ ނުލާންވީ؟ އެތަނަށް ގޮސް އަޅުގަނޑުމެން ތައުބާވެ، އިސްތިޣްފާރުކޮށް، ﷲ އަށް ދަންނަވާ، އެ އެބަހުރި ބައެއް ދުވަސްވަރުތައް ނުވަތަ ބައެއް ޒަމާންތައް، ބައެއް ތަންތަން، އެ ތަންތަނުގަ ނުވަތަ އެ ޒަމާނެއްގަ ކުރެވޭ ދުޢާ މާތް ﷲ އިޖާބަ ކުރައްވާ ދުޢާތައް އެބަހުރި. އޭގެން ނަމްބަ ވަން އެއީ މައްކާ. މައްކާގަ ކުރެވޭ ދުޢާތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަ ކުރައްވާ. މިދިޔަ އަހަރުގެ ޑިސެމްބަރު މަހުގަ މައްކާއިން އަޅުގަނޑާ ދިމާވި ސްރީލަންކާގެ ރައްޔިތެއް. ޙަރަމްފުޅުން ދިމާވެގެން ސަލާންކޮށް ވާހަކަ ދައްކަމުން، ދެން ވާހަކަ ދައްކަން ފެށީމަ މި އެނގުނީ މީނައަކީ މި ސްރީލަންކާގަ ހަމަ ފުދޭވަރަކަށް މުއްސަނދި ވިޔަފާރި ކުރާ ވިޔަފާރިވެރިއެއް. އޭނާގެ ވާހަކައިގަ ފާހަގަ ކުރި އެއް ނުކުތާ އަޅުގަނޑު ތިބޭފުޅުންނާ ހިއްސާކޮށްލަން ބޭނުން. އެއީ ޢުމްރާޔާ މެދުގަ އަޅުގަނޑުމެން މި ދެކޭ ގޮތް، ހަމަގައިމުވެސް އަޅުގަނޑު ދެކޭ ގޮތް އަޅުގަނޑު ބަދަލު ކުރިން އެ ވާހަކައަށް ފަހުގަ. ޢުމްރާޔާ މެދުގަ އަޅުގަނޑު ދެކުނު ގޮތް ބަދަލު ކުރިން އޭނާގެ އެ ވާހަކަ އަޅުގަނޑު ކަންފަތުގަ ޖެހުނު ހިސާބުން ފެށިގެން. އޭނަ ފާހަގަކުރި، ތިމަންނަ ވިޔަފާރި ކުރަމުން ގޮސް މިހެން ވިޔަފާރި ދަށްވާ ކަމުގެ އިޙްސާސް ކުރެވޭ ކޮންމެ ފަހަރެއްގަ ތިމަންނަ އަންނަނީ މައްކާއަށޭ. އެނގޭ ހެއްޔޭ؟ އެނބުރި ތިމަންނަ ޢުމްރާކޮށް، އެނބުރި ލަންކާއަށް ގޮސް، މަސައްކަތްތަކުގަ އުޅެން ފަށާއިރަށް އިޙްސާސް ކުރެވޭ، ފެނިގެން ދެޔޭ، ބައެއްފަހަރު ދެގުނަ، ތިންގުނަ ވިޔަފާރީގެ ކުރިއެރުން ލިބިގެން ދެޔޭ. ދެން އެހެން ބުނީމަ އަޅުގަނޑު ބުނެފިން، ދަންނަވަންތޯއޭ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅަކީ އަޅުގަނޑު ހަނދާނަށް އަންނަނީ ތި ވާހަކަ ތިގޮތަށް ބުނީމަ. ދެން އޭނަ ބުނެފި، ކޮބާހޭ ޙަދީޘްފުޅުގެ ތިމަންނަ ކިޔާދޭށޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، "تابعوا بين الحج والعمرة." ތިޔަބައިމީހުން ގިނަގިނައިން ޙައްޖަށް ނުވަތަ ޢުމްރާއަށް ދާށޭ. އެކަމުގެ ކުޅަދާނަކަން ލިބިއްޖެ ނަމަ، ގިނަގިނައިން ޢުމްރާވާށޭ. އެއީ، ތިޔަބައިމީހުންގެ ފާފަތައް ފުއްސަވާދެއްވާ، ތިޔަބައިމީހުންގެ ކިބައިން މާތް ﷲ ފަޤީރުކަން ދުރުކޮށްދެއްވާ ކަމެކޭ. މި ޙަދީޘްފުޅާ އޭނަ އެ ދެއްކި ވާހަކަޔާ ގުޅުވާލީމަ، އަޅުގަނޑަށް މި އިޙްސާސްވީ ހަމަ ހަގީގަތުގަވެސް. ދެން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެއްވެސް ޙަދީޘް ބަސްފުޅެއް ދޮގެއް ނުވާނެ. އެއީ އަޅުގަނޑުމެން ހިތުގެ އަޑިން ޤަބޫލުކޮށް އީމާންވާ ކަމެއް. ކީރިތި ޤުރުއާނުގެ އާޔަތެއް، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެއްވެސް ޙަދީޘްފުޅެއް ދޮގެއް ނުވާނެ. ޙަދީޘްފުޅުގަ މިއޮތީ ގިނަގިނައިން ތިޔަބައިމީހުންނަށް ކުޅަދާނަވެގެން ވާ ކަމުގަ ވަނީ ނަމަ، ޢުމްރާ ކުރާށޭ. އެއީ ފަޤީރުކަން ދުރުކޮށްދޭ ކަމެކޭ. ދެން އޭނަ ބުނަނީ، ޢުމްރާ ތިމަންނަ ތި ޙަދީޘްފުޅު އަޑުއެހުމަށްފަހު ޢުމްރާޔާ މެދުގަ ތިމަންނަ މި ދެކެނީ އެއީ އިންވެސްޓްމަންޓެއް ގޮތުގައި. އެއީ އަތުން ދާ ޚަރަދަކަށްވުރެން ބޮޑަށް އެއީ ތިމަންނަ ކުރާ އިންވެސްޓްމަންޓެކޭ. ކޮންމެ ފަހަރެއް ޢުމްރާ ކޮށްފަ ދިޔުމުން އޭގެ ތިމަންނަގެ މަސައްކަތުގަ ތިމަންނަގެ އެބަ ފެނޭ އޭގެ ރިޓާން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ބަދަލު ދެއްވާ ގޮތް. އެހެން އެ ފުރުޞަތު ލިބޭ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެން އެ ކަމުގަ ކުރިއަރާ ދިޔުން އެ ކުރަންޖެހޭ ކަމެއް. ދެން މައްކާގަ ވާ ބައިވަރު ކަންކަމަކީ މީ އޭގަ މާތްކަން މަތިވެރިކަން އެކުލެވިގެން ވާ ކަމެއް. އެތާނގެ ގެފުޅާ، އެތާނގެ ޒަމްޒަމް ފެނާ، އެތާނގެ ގެފުޅުގައިވާ ޙަޖަރުލް އަސްވަދާ، މި ހުރިހާ އެއްޗަކީ އޭގަ މާތްކަން އެކުލެވިގެން ވާ ތަންތަން. އެހެން އެތަންތަން އަޅުގަނޑުމެން ގޮސް ހަމަލޮލުން ބަލާލާ، ހަމަ އޭގެ އިތުރަށް މައްކާއަށް ގޮސްފި ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެންނަށް މި ދެވެނީ، އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔޭގެ އަލިކަން ދެކެވަޑައިގެން، އެކަލޭގެފާނު ނަބީކަމުގެ 13 އަހަރާ ހިސާބަށް އެކަލޭގެފާނު އުޅުއްވި، އެކަލޭގެފާނުގެ ރަށަށް މި ދެވެނީ. އެހެންމަ އެ ބިމުގަ އެބަވޭ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެތަކެއް އާސާރުތަކެއް. އެއީ އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ އެ ދަތުރުގެ ހަވާސާގެ ބޭރުން ލިބޭ ވަރަށް ބޮޑު ފައިދާއެއް އެއީ. ކީއްވެ؟ އެކަލޭގެފާނުގެ ކޮންމެ އާސާރަކީ އެ އަޅުގަނޑުމެންގެ އީމާންކަމާ ކުޅެލާ، އެ އީމާންކަން އަޅުގަނޑުމެންގެ މި ދަށްވެފައިވާ އީމާންކަން ހޭލައްވާލާ، އެ އީމާންކަމަށް ތާޒާކަން ގެނެސްދޭ ވާހަކަތަކެއް އެއީ. އެކަލޭގެފާނުގެ މައްޗަށް އެންމެ ފުރަތަމަ ޙިރާގެ އެ ހޮހޮޅާގެ ތެރޭގަ ވަޙީ ބާވާލެއްވުނު ޙާދިސާޔާ، އެ ވަޙީގެ ސަބަބުން އެކަލޭގެފާނުގެ ޙަޔާތަށް އައި ބަދަލުތަކާ، މުޅި އިންސާނިއްޔަތަށް، މުޅި ދުނިޔެއަށް އައި ބޮޑުވެގެންވާ ބަދަލުތަކާ، މި ވާހަކަތައް އެއީ އަޅުގަނޑުމެންގެ ހިތަށް އަސަރުކުރާ ވާހަކަތަކެއް އެއީ. އެއަށްފަހުގަ އެކަލޭގެފާނަށް އަލް އަމީން، އައްޞިއްދީޤް މި ލަޤަބު ދީގެން އުޅުނު މައްކާގެ އަހުލުވެރިން އެކަލޭގެފާނާ މެދުގަ ކަންތައް ކުރި އިހާނެތި ގޮތްތައް އެ ހަމަ ހަގީގަތުގަވެސް އަޅުގަނޑުމެންގެ ހިތަށް އަސަރު ކުރުވާ ވާހަކަތަކެއް އެއީ. އެއަށްފަހުގަ އެކަލޭގެފާނަށް އެންމެ ބޮޑަށް ނަޞްރު ދިން އެކަލޭގެފާނުގެ ބޮޑުބޭބެޔާ އަނބިކަނބަލުން ލޮބުވެތި އަނބިކަނބަލުން ޚަދީޖާ ރަޟިޔަﷲ ޢަންހާ އަވަހާރަވުމަށްފަހުގަ އެކަލޭގެފާނު ޠާއިފަށް ވަޑައިގެންނެވި ދުވަހުގަ ޠާއިފުގަ އެކަލޭގެފާނާ މެދުގަ ކަންތައް ވެގެން އެދިޔަ ގޮތް، އެކަލޭގެފާނުގެ ހަށިކޮޅުން ލޭ އޮހޮރުވާލި އެރަށުގެ އަހުލުވެރިން. އެކަލޭގެފާނު އެ ދުވަހުގަ އެމީހުންނާ މެދު އެ މުޢާމަލާތް ކުރެއްވި ގޮތް، އެއީ މިއަދު އަޅުގަނޑުމެންނަށް ބޮޑެތި ޢިބްރަތްތައް އެއީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޯފާ އިސްކުރައްވާ އެ ދުވަހުގަ ފަރުބަދަތަކުގަ މަލާއިކަތުން ފޮނުއްވި. އޭ މުޙައްމަދުގެފާނަށް، ޖިބްރީލުގެފާނާ އެކުގަ ވަޑައިގެންނެވި. މާތް ނަބީ ޙަދީޘްފުޅު ކުރައްވަނީ، ޠާއިފުން ނިކުމެގެން ދިޔަ ވަގުތުގަ ޖިބްރީލުގެފާނު ވަޑައިގެންނެވި ތިމަން ކަލޭގެފާނު ގާތަށް. ކުރިން ދުވަހަކުވެސް ތިމަން ކަލޭގެފާނަށް ނުފެންނަ ދެ މަލާއިކަތަކު ވިޔޭ ޖިބްރީލުގެފާނާ އެކުގަ. ސަލާން ގޮވުމަށްފަހުގަ ވިދާޅުވިޔޭ، އޭ މުޙައްމަދުގެފާނޭ، ތިމަން ކަލޭގެފާނާ އެކުގަ މި ވަޑައިގެން މި ވަނީ ފަރުބަދަތަކުގެ މަލާއިކަތުންނޭ. ކަލޭގެފާނު ވިދާޅުވެއްޖެ ކަމުގަ ވަނީ ނަމަ، ޠާއިފުގެ އަހުލުވެރިން އެންމެން އެއްކޮށް ހަލާކު ކޮށްލައްވާ ހުށީމޭ. އެންމެ ފަހަރަކު އާނބަސް ބުނާށޭ. އެކަލޭގެފާނު ވިދާޅުވި، ޙަދީޘްފުޅު ކުރެއްވީ، އޭ ޖިބްރީލް، އެފަދައިން ކަންތައް ނުކުރާށޭ. އެބައިމީހުންނަށް ނޭނގެނީއޭ. އެބައިމީހުންނަށް ނޭނގެނީ. އޭރު އެކަލޭގެފާނުގެ ހަށިކޮޅުން ލޭ އޮހޮރަމުން ދިޔަ. ލޭ އޮހޮރުވާލި މީހުންނަށް ނޭނގެނީއޭ. އެމީހުންގެ ދަރިފަސްކޮޅުން އަތުވެދާނެ ﷲ އަށް އަޅުކަން ކުރާނެ ބަޔަކު. މާފު ދެއްވި. އަޅުގަނޑުމެން މިއަދު އެއްވަރަށް މާ ކުދިކުދި ކަންކަމުގަ އަޅުގަނޑުމެންގެ ވަރަށް ގާތް މީހުންނަށް މާފު ނުދީ މިއުޅެނީ. ބައެއްފަހަރު އެއީ އަޅުގަނޑުމެންގެ މައިންބަފައިން، ބައެއްފަހަރު އެއީ އަޅުގަނޑުމެންގެ އެއްބަނޑު ތިމާގެ މީހުން، ރަޙިމުގެ ގުޅުމުން އެބަޔަކާ ގުޅިފަވާ މީހުން. އެކަމަކު މާފު ނުދީ. އެދެން ވަރަށް، އެމީހާ ވަރަށް ވަރުގަދަވޭ މާފު ނުކުރީމަ. ނޫން. އެންމެ މާތް މީހަކީ މާފު ދީ ޞުލްޙަވާ މީހާ. މާތް ﷲ ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، فمن عفا وأصلح فأجره على الله. އެގޮތަށް މައްސަލަ ޖެހުނީމަ އިޞްލާޙުވެ، ޞުލްޙަވެރިވެ، މާފު ދީފި މީހާ ދަންނާށޭ، އެމީހާއަށް އަޖުރު ދެއްވުން ވަނީ މާތް ﷲ އަށޭ ޤިޔާމަތް ދުވަހުގަ. މިފަދަ އެތަން އެތަން އާސާރުތަކެއް. އިނގޭތޯ؟ ޘައުރު ފަރުބަދަ ހިޖުރާގެ ޙާދިސާ ހިނގާގެން ދިޔަ ގޮތް ބައިވަރު އާސާރުތައް މައްކާގައި އެބަވޭ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް މި މާތްވެގެންވާ ﷲ ގެ ކަޢުބަތުﷲ ގެފުޅަށް ޒިޔާރަތް ކުރުމުގެ މަތިވެރި ނަސީބު މިންވަރު ކޮށްދެއްވުން. އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އަޅުގަނޑުމެންގެ ހަމަ ލޮލުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި އާސާރުތައް، އެކަލޭގެފާނުގެ އެ ރަށް ބަލާލުމުގެ ހެޔޮ ނަސީބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވުން. އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް މިފަދަ ވާހަކަތަކުން ޢިބްރަތް ލިބިގަނެ، އަޅުގަނޑުމެންގެ ޙަޔާތަށް ހެޔޮ ބަދަލުތަކެއް ގެނެވޭތޯ މަސައްކަތް ކުރާ ބައެއްކަމުގައި ލެއްވުން. އަޅުގަނޑުމެން އެންމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުދުންތެރިކަމާ، ޢިއްފަތްތެރިކަމާ، ތަޤްވާވެރިކަމާ، ޞާލިޙުކަން މިންވަރު ކޮށްދެއްވުން. މިހާ ހިސާބުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ކުރުކޮށްލާނަން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته. ދޫކޮށް ފުރާނަ ނެތިގެން މި ދުނިޔެ ދެރަކޮށްލީ ހިތާމައިން ހިތްވަރުން ފުރިހުރި ބައްޕަ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. އެންމެ މާތް ބިން މި މައުޟޫގެ މައްޗަށް އަލިއަޅުވާލާ އަޅުމެންނަށް ނަންގަވައިދެއްވި ވަރަށް އަގުހުރި، ވަރަށް ޢިބްރަތްތެރި ފިލާވަޅުކޮޅަށްޓަކާ ޝޭޚް އާޒިމް ޚާލިދަށް ރާމީދޫގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ދުޢާއަކީ މިރޭ ޝޭޚް މި ނަންގަވައިދެއްވި ފިލާވަޅުތަކުގެ އަލީގަ އަޅުމެންގެ އީމާންތެރިކަން ތާޒާވެ، އަދި މާތްވެގެންވާ މައްކާގެ ޙަރަމްފުޅަށް ޒިޔާރަތް ކުރުމުގެ ތައުފީޤު އަޅުމެން އެންމެންނަށް މިންވަރު ކުރެއްވުން. ދެން އަޅުގަނޑު މި ކުރިއަށް ގެންދަނީ މިރޭގެ މި ދަރުސް އަޑުއެއްސުމަށް ވަޑައިގެންނެވި ބޭފުޅުންގެ ތެރެއިން ގުރުއަތުން ހޮވޭ 10 ފަރާތަކަށް ދެއްވާ އިނާމްތައް ހަވާލު ކުރުމަށާ އަދި އޭ&އީ ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން ނިމިގެން ދިޔަ ބަރަކާތްތެރި ރަމަޟާން މަހު ކުރިއަށް ގެންދެވުނު ރޯދަ ޕްރޮމޯޝަންގެ ޢުމްރާ ދަތުރު ލިބިލައްވާ ފަރާތުގެ ގުރު ނެގުމަށާ އަދި އިތުރު 10 އިނާމުގެ ގުރު ނެގުމަށް. އެންމެ ފުރަތަމަ އަޅުގަނޑު ނަގާލާނީ މިރޭގެ މި ދަރުސް އަޑުއެއްސުމަށް ވަޑައިގެންނެވި ބޭފުޅުންގެ ތެރެއިން ގުރުއަތުން ހޮވޭ 10 ފަރާތުގެ ނަސީބުވެރި ފަރާތްތައް. މި ނަސީބުވެރި ފަރާތްތަކަށް އިނާމުތައް ހަވާލުކުރުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ އޭ&އީ ޕްރައިވެޓް ލިމިޓެޑްގެ އެއް ފައުންޑާ ކަމުގައިވާ އަލްފާޟިލް ޢަބްދުﷲ ޝިހާމްގެ އަރިހުން. ހިދުމަތުގެ އަގު ބަދަލު ނުދެވޭނެ، ލޯ ފުރޭ ޒިކުރުން އާވުމުން. ޚިދުމަތުގެ އަގު ބަދަލު ނުދެވޭނެ. އެންމެ ފުރަތަމަ ނަސީބުވެރި ފަރާތް، 9009. ތިޔަ ސާބިތުވަމޭ. ބައްދަލުވެ ބައްދަލުމާލުން އެދޭ. ދޫކޮށް ފުރާނަ ނެތިގެން މި ދުނިޔެ ދެރަކޮށްލީ ހިތާމައިން. ހިތްވަރުން ފުރި ހުރި ބައްޕާއޭ މަގޭ. ދެވަނަ ނަސީބުވެރި ފަރާތް، 210. 210. ހިތްހެޔޮކަމާ އަޅާލުމުން ފުރާދިނޭ. ހިންމަތާ މިންނަތުން ގުރުބާންވިޔޭ. ހިތްހަށިކަމޭ ދިރުމާގެ ނުބައިދިނޭ. ހިތްވަރުން ފުރި ހުރި ބައްޕާއޭ ތި ހަނދާން ނުފިލައޭ. ތިންވަނަ ނަސީބުވެރި ފަރާތް، 227، 227. ފުރާނަ ނެތިގެން މި ދުނިޔެ ދެރަކޮށްލީ. ވަރަށް ފަހަތުން ކުއްޖަކު އެބައާދެ. ހިތްވަރުން ފުރި ހުރި ބައްޕާއޭ މަގޭ. ހިތްވަރުން ފުރި ހުރި ބައްޕާއޭ މަގޭ. ހިތްހެޔޮކަމާ އަޅާލުމުން ފުރާ. ދެން މި ދަންނަވާލަނީ ހަތަރުވަނަ ނަސީބުވެރި ފަރާތް، 273. 273. ދިރުމާގެ ނުބައިދިނޭ. ހިތްވަރުން ފުރި ހުރި ބައްޕާއޭ ތި ހަނދާން 273. ނުބައިދިނޭ. ހިތްވަރުން ފުރި ހުރި ބައްޕާއޭ ތި ހަނދާން ނުފިލައޭ. ދެއްވާފަ ދިޔަ ލޯބި އިހުސާސްވޭ. ރޮއްވާލައޭ އެއްލޯ މަރާނުލާ. ދެއްވާފަ ދިޔަ ލޯބި އިހުސާސްވޭ. ފަސްވަނަ ނަސީބުވެރި ފަރާތް، 171، 171. ލޭގާ ތިޔޭ ހިނގާވި ބާރޭ މަގޭ. މޭގާ އަތް އަޅާލާ ތި ވަކިވީހޭ. ދޫކޮށް ފުރާނަ ނެތިގެން މި ދުނިޔެ ދެރަކޮށްލީ ހިތާމައިން. ހިދުމަތުގެ އަގު ބަދަލު ނުދެވޭނެ. ލޯ ފުރޭ ޒިކުރުން އާވުމުން. ހަވަނަ ނަސީބުވެރި ފަރާތް، 128، 128، 128. ބިންގާމަތީ ތިޔަ ސާބިތުވަމޭ. ބައްދަލުވެ ބައްދަލުމާލުން އެދޭ. ދޫކޮށް ފުރާނަ ނެތި. ހަތްވަނަ ނަސީބުވެރި ފަރާތް، 161، 161. ހިތްވަރުން ފުރި ހުރި ބައްޕާއޭ މަގޭ. ހިތްވަރުން ފުރި ހުރި ބައްޕާއޭ މަގޭ. އަޅާލުމުން ފުރާދިނޭ. ހިންމަތާ މިންނަތުން ގުރުބާންވިޔޭ. ހިތްހަށިކަމޭ ދިރުމާ ގެނުވާދިނޭ. ހިތްވަރުން ފުރިހުރި ބައްޕާއޭ. އަށްވަނަ ނަސީބުވެރި ފަރާތް، 252، 252. ދޫކޮށް ފުރާނަ ނެތިގެން މި ދުނިޔެ ދެރަކޮށްލީ ހިތާމައިން. ހިތްވަރުން ފުރިހުރި ބައްޕާއޭ މަގޭ. ހިތްވަރުން ފުރިހުރި ބައްޕާއޭ މަގޭ. ނުވަވަނަ ނަސީބުވެރި ފަރާތް، 201. ފުރާދިނޭ. ހިންމަތާ މިންނަތުން ގުރުބާންވިޔޭ. ހިތްހަށިކަމޭ ދިރުމާ ގެނުވާދިނޭ. ހިތްވަރުން ފުރިހުރި ބައްޕާއޭ ތި ހަނދާން ނުފިލައޭ. ދެއްވާފަދިޔަ ލޯބި އެންމެ ފަހު ނަސީބުވެރި ފަރާތުގެ ނަންބަރަކީ 149، 149. ދެއްވާފަދިޔަ ލޯބި އިހުސާސްވޭ، ރޮއްވާލައޭ އެއްލޯ މަރާނުލާ. ޝުކުރިއްޔާ ޢަބްދުﷲ ޝިހާމް. ހިނގާވި ބާރޭ މަގޭ. މޭގައި އަޅާލާ ތި ވަކިވީހޭ. ދޫކޮށް ފުރާނަ ނެތިގެން މި ދުނިޔެ ދެރަކޮށްލީ ހިތާމައިން. އަދި މިހާ ހިސާބުން އަޅުގަނޑު މި ކުރިއަށް ގެންދަނީ އޭ.އެންޑް.އީ ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން ނިމިގެންދިޔަ ބަރަކާތްތެރި ރަމަޟާން މަހު ކުރިއަށް ގެންދެވުނު ރޯދަ ޕްރޮމޯޝަންގެ އެކި އެކި އިނާމުތައް ހަވާލު ކުރުމަށް. އެންމެ ފުރަތަމަ އަޅުގަނޑު ނަގާނީ އަލްވާދީ ޢުމްރާ ގްރޫޕްގެ ފަރާތުން ދެއްވާ ޢުމްރާ ދަތުރުގެ ނަސީބުވެރި ފަރާތް. ގުރު ނެންގެވުމަށާ އަދި އިނާމުތައް ހަވާލުކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ އަލްވާދީ ޢުމްރާ ގްރޫޕްގެ ޝޭޚް އައްޝޭޚް ޢާޒިމް ޚާލިދުގެ އަރިހުން. ދޫކޮށް ފުރާނަ ނެތިގެން މި ދުނިޔެ ދެރަކޮށްލީ ހިތާމައިން. ހިތްވަރުން ފުރިހުރި މިހާރު މީތި ތައްޔާރުކުރުން ކުރިއަށް ގެންދާވަރަކަށް އަޅުގަނޑު ހަމަ ކުރިން ހަނދާނުން ކައްސާލި އެއްޗެއް ދަންނަވާލާނަން. ބައެއް ބޭފުޅުން ކުރިމަތި ކުރައްވަމުން ގެންދަވާ ސުވާލެއް އަޅުގަނޑަށް ކީއްވެގެންތޯ ދަރުސްއެއްގެ ތެރެއިން މި ނިންމުމުގެ ރަސްމިއްޔާތު ނޫނީ މިކަން ކުރިއަށް މި ގެންދަނީ. އަޅުގަނޑުމެން އަސްލު ބޭނުންވީ ވީހާވެސް ބޮޑު އޯޑިއެންސެއްގަ ވަރަށް ހާމަކަން ބޮޑު ގޮތެއްގަ އަޅުގަނޑުމެންގެ މި ޕްރޮމޯޝަން އެއީ ވަރަށް ގިނަ ބޭފުޅުން ބޭނުންވެލައްވާ ފުރުސަތެއް ވީމަ، މިކަން މިގޮތަށް ވަރަށް ހާމަކަން ބޮޑު ގޮތެއްގަ ކުރިއަށް ގެންދަން. އެހެންވީމަ، އެގޮތަށް މިކަން އިންތިޒާމްކޮށްގެން ކުރިއަށް މި ގެންދަނީ. އަދި އޭގެ އިތުރުން ކޮންމެ ގޮތެއް ވެސް އެއްބޭފުޅަކަށް މީގެން ޢުމްރާ ދަތުރުގެ ނަސީބުވެރިޔަކަށް އެ ފުރުސަތު މި ލިބެނީ. އެހެންނަމަވެސް، މިފަދަ ދަރުސްއެއް ބާއްވައިގެން މިކަން ކުރިއަށް ގެންދިޔާމަ ހަމަ ގައިމުވެސް މި ދަރުސްގަ ބައިވެރިވާ ފަރާތްތަކަށް މީގެ ދަރުމަޔާ ސަވާބު ވެސް ލިބިގެން ދާނެތީ އަޅުގަނޑުމެން މިފަދަ ހަރަކާތެއްގެ ތެރެއިން މިކަން ކުރިއަށް މި ގެންދަނީ. އެހެންވީމަ އެކަން ހަމަ ފާހަގަކޮށްލީ. ދޫކޮށް ފުރާނަ ނެތިގެން މި ދުނިޔެ ދެރަކޮށްލީ. އާދެ، އަޅުގަނޑު އެދެން ޝޭޚުގެ އަރިހުން ޢުމްރާ ދަތުރުގެ ނަސީބުވެރި ފަރާތް ނަންގަވައި ދެއްވުމަށް. ބައްޕާއޭ މަގޭ. ހިތްވަރުން ފުރިހުރި ބައްޕާއޭ މަގޭ. މިންނަތާ މިންނަތުން ގުރުބާންވިޔޭ. އަޅުގަނޑު މި ދަންނަވާލަނީ، އައިސެލެކްޓް އަދި ލާމަ އަދި އައިޑިއާ މި ތިން ފިހާރައިން ވިޔަފާރި ކުރައްވައިގެން، އަލްވާދީ ޢުމްރާ ގްރޫޕްގެ ފަރާތުން ދެއްވާ ޢުމްރާ ދަތުރު ލިބިލައްވާ ފަރާތުގެ ނަން، ހުސެން އަފީފް، ނަސީމީ ހިޔާ، ރ. މީދޫ. އެގޭގެ އެއްވެސް ބޭފުޅަކު މިތާ އިންނެވި ނަމަ، އަޅުގަނޑު އެދެން މި އިނާމާ ހަވާލު ދެއްވުމަށް ސްޓޭޖަށް ވަޑައިގެން ދެއްވުމަށް. އާއިލާގެ އެއްވެސް ބޭފުޅަކު މި ދަރުސަށް ވަޑައިގެން އިންނެވި ނަމަ، ސްޓޭޖަށް ވަޑައިގެން އިނާމާ ހަވާލުވެ ލެއްވުން އެދެން. ދޫކޮށް ފުރާނަ ނެތިގެން މި ދުނިޔެ ދެރަކޮށްލީ ހިތާމައިން. ހިދުމަތުގެ އަގު ބަދަލު ނުދެވޭނެ. ލޯ ފުރޭ ޒިކުރު. ޢުމްރާ ދަތުރު ލިބިލެއްވި ފަރާތަށް އޭއެންޑީ ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަދި މިހާ ހިސާބުން އަޅުގަނޑު މި ޝޭޚް އަރިހުން މި ނަންގަވާލަން މި އެދެނީ އިތުރު 10 އިނާމު ލިބިލައްވާ ނަސީބުވެރި ފަރާތުގެ ނަންބަރުތައް. ބައްދަލުވެ ބައްދަލުވާލުން އެދޭ. ދޫކޮށް ފުރާނަ ނެތިގެން މި ދުނިޔެ ދެރަކޮށް. ފުރަތަމަ ނަސީބުވެރި ފަރާތް ޝިފާޒާ ހާމިދު، ސައިމާގެ. ޝިފާޒާ ހާމިދު، ސައިމާގެ، ރ. މީދޫ. ހިތްވަރުން ފުރިހުރި ބައްޕައޭ މަގޭ. ހިތްހެޔޮކަމާ އަޅާލުމުން ފުރާދިނޭ. ހިންމަތާ މިންނަތުން ގުރުބާންވިޔޭ. ހިތްހަށިކަމޭ ދިރުމާ ގެނުވާދިނޭ. ހިތްވަރުން ފުރިހުރި ބައްޕައޭ ތި ހަނދާން ނުފިލައޭ. ތި ހަނދާން ނުފިލައޭ. ދެވަނަ ނަސީބުވެރި ފަރާތް ރިޝްފާން ކުރިބޯށި، ރ. މީދޫ. ރިޝްފާން ޢަބްދުލް ޣަނީހެން އަޅުގަނޑަށް ހީވަނީ. ހަމަކަށަވަރުން ﷲ އީ އެންމެހާ ފާފަތައް ފުއްސަވާ ރަސްކަލާނގެ. އަދި ތިންވަނަ ނަސީބުވެރި ފަރާތުގެ ނަންބަރު. އަޙްމަދު އިބްރާހީމް، ވިލޯ ޑައިމަންޑް، ރ. މީދޫ. އަޙްމަދު އިބްރާހީމް، ވިލޯ ޑައިމަންޑް، ރ. މީދޫ. އާއިލާގެ އެއްވެސް ބޭފުޅެއް މިތަނަށް ވަޑައިގެން އިންނެވިނަމަ، އިނާމާ ހަވާލު ދެއްވުމަށް ސްޓޭޖަށް ވަޑައިގެން ދެއްވުން އެދެން. އެބައާދެ. ހަތަރުވަނަ ނަސީބުވެރި ފަރާތުގެ ނަންބަރު. އާބިދާ ކަގި، ރ. މީދޫ. އާބިދާ ކަގި، ރ. މީދޫ. އާބިދާ އާދަމް. އާބިދާ މީގަ ޖަހާފައި އިނީ. އާއިލާގެ އެއްވެސް ބޭފުޅެއް މިތަނުގައި އިންނެވި ނަމަ، އިނާމާ ހަވާލުވެ ދެއްވުމަށް ވަޑައިގެން ދެއްވުން އެދެން. ފަހުން އަޅުމެން މި އިނާމް ރައްދުކޮށްދޭނެ ވާހަކަ ދަންނަވަން. މިރޭގެ ފަސްވަނަ އިނާމް، އަޒްމާ ސޫރަޖް، ރ. މީދޫ. ހަވަނަ ނަސީބުވެރި ފަރާތް، އަސްމާ އިބްރާހިމް ސޫރަޖް، ރ. މީދޫ. އަޅުގަނޑު ހީވަނީ ދެންމެ އިނާމް ގެންދިޔަ ފަރާތުން ހޭ. ހަތްވަނަ ނަސީބުވެރި ފަރާތް، ޝިރުމާ ރަންގެހި، ރ. މީދޫ. ޝިރުމާ ރަންގެހި، ރ. މީދޫ. އާއިލީ އެއްވެސް ބޭފުޅެއް އިންނަމަ ވަޑައިގެން ދެއްވުން އެދެން އިނާމާ ހަވާލުވެލެއްވުމަށް. އިނާމް ފަހުން ރައްދުކޮށް، އަދި. އަށްވަނަ ނަސީބުވެރި ފަރާތަކަށް މީނީ އަޔާނީ. ފޯން ނަންބަރު 93709120. އަޔާނީ. އެޑްރެހެއް، ރަށެއްގެ ނަމެއް ނެތް ޖަހާފައި. އަޔާނީ ފަހަރެއްގަ ރަށުން ބޭރު ބޭފުޅަކަށް ވުމުން ވެސް އެކަށީގެންވޭ. އެހެންމަ މި އިނާމް ފަހުން ރައްދުކޮށްދޭނެ ވާހަކަ ދަންނަވަން. މިރޭގެ ނުވަވަނަ ނަސީބުވެރި ފަރާތް، މުޙައްމަދު ނާޒިމް، ސައިމާގެ، ރ. މީދޫ. މުޙައްމަދު ނާޒިމް، ސައިމާގެ، ރ. މީދޫ. އާއިލީ އެއްވެސް ބޭފުޅެއް އިންނަމަ، ވަޑައިގެން ދެއްވުން އެދެން. ފަޅުވެފަވާ މުޅި ޙަޔާތަށް އަލިކަމެއް ދެއްވާށިއޭ. ކަޅު އަނދިރިކަން ނެތިވެދާ އީމާނުގަ ލައްވާށިއޭ. އަޅުކަމާ ތަޤުވާގެ ފޮނި މޭވާ ލިބުން އެދިގެން ވަމޭ. ދާއިމަށް ކުށް ފާފައިން. ދެން މިއޮތީ މިރޭގެ އެންމެ ފަހު ނަސީބުވެރި ފަރާތް. ޔާ އިލާހީ ކަރުނައިން ތެމި ފޯވެފަ މި އަޅާ ވަމޭ. ދާއިމަށް ކުށް ފާފައިން އެންމެ ފަހު ނަސީބުވެރި ފަރާތަކަށް ހޮވިފަ މިއޮތީ ޝަކީބާ. ފޯން ނަންބަރަކީ 45323999. ޝަކީބާ. އެޑްރެހެއް ރަށެއްގެ ނަމެއް ޖަހާފައެއް ނެތް. ފޯން ނަންބަރަކީ 95323999. މި އިނާމް އަޅުމެން ފަހުން ރައްދު ކޮށްދޭނެ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ ޝޭޚް ޢާޒިމް ޚާލިދު. މިހާ ހިސާބުން މިރޭގެ ދަރުސް އަދި ނަސީބުވެރި ފަރާތްތައް ހޮވުން ނިމުމަކަށް މިއައީ. ދަރުސް ދެއްވުމަށްޓަކާ ވަޑައިގެން ދެއްވިކަމަށްޓަކާ ޝޭޚް ޢާޒިމް ޚާލިދަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މިރޭގެ އެކި އެކި އިނާމްތައް، ނަސީބުވެރި ފަރާތްތައް ހޮވުނު ފަރާތްތަކަށް އަޅުމެން ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާލަން. މިހިސާބުން މިރޭގެ ދަރުސް ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ހުރިހާ ބޭފުޅުން ވެސް ބޭނުން ކުރައްވާ ފަށާފަ ހުރި ފެންފުޅި ހިފައިގެން ގެޔަށް ވަޑައިގެން ދެވުމަށް ހަނދުމަފުޅު ކުރައްވާ.